চলুন বাবু, আপনি হাতে চলুন। Short ni short break wng thangkani. Hayır, madam, hayır. খুলি দা। কোমর আড্ডি কই গুলো? আচ্ছা, প্রথম কে দেখবে? বিমল? কি দেখছো জানি তোমার যে কোসে কোনটা? প্রথম দেখবেন না? প্রথম দেখুন না বলতে তারা তো আমি জানি না, তারা জঙ্গলে আলু না কিতা তুলতে আছে। হয়, কে ডরায় কি? তারা বাঁচবে। কি? এটা ওই বাচ্চা থাকে। আচ্ছা, তোমার ছেলে তো ভিডিও কল করছিল? না, হ্যাঁ, করছে, এটা আমার ভাই। আচ্ছা, তা খবর পেয়ে গেছে না? না, এটা আর দে না। শিকড়। আস্তে, আস্তে, আস্তে। এই তেলা। দেখো, এটা হলো আত্মাটা। হাড্ডির ভিতরে তো করতে পারিস। আস্তে। না, না, ওই পলিথিনগুলো। আমার একটু ওই ক্লিপটা দেন। এটা হাতের, এটা কোমরটা। আর থাকতো না। দেখ, কেন করে লো? তো তোমরাও ফোন দিই, বড় বড় তোমরা। রিপের মতো কি দেখাইতেছে? এটা রিপ। রিপ, রিপ, ওই যে, ওই তো। এই স্কেলেটন মনে হয়, স্পাইনাল কর্ডটা। কি আছে? তো বুকের হাড্ডি এটা। বুকের হাড্ডি আছে। রিপ। আরো আছে। লাঠি আছে না? মনোজ ভাই? লাঠি আছে? লাঠি লোক, আয়ো। দেখো, দেখো, একদম যাতে কোনোটা বাকি না থাকে। আয়ো। যাও, মনোজ, যাও। ম্যান্ডিবল ये दादा। ये मैंडिबल है। ये वो mandible. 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 हाँ, मैंडिबल। যেটা কাজ করে, মনোজ দা, সবথেকে মানে এই পরিষ্কার জায়গাটা তুলে পড়ে। এমনি করতেছে। হ্যাঁ, হ্যাঁ। বাইকটা ঠিক করে লাইন হয়। Clavicle na. Clavicle. Line up করো, লাইন আপ করো। এটা কি এটা? ওই যে, এইটা, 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 এইটা। এটা আস্তে, এটা আস্তে। আস্তে আস্তে, আস্তে আস্তে তুলে দিব। পুরাটাই আছে, দেখেন, পুরাটাই আছে, লম্বা করে। হ্যাঁ, হ্যাঁ। এটা আরো আছে। এই যে। করতেছো, ভিডিও করতেছো না? একটু বাইটটা করে লান, বাসটা ভেঙে লান। একটু দেখি। এটা দাম দেন, স্যার। ঠিক আছে, ঠিক আছে, ঠিক আছে। আচ্ছা, একটু সূক্ষ্ম বাসলে ভালো আছে। সিধা, একটু সিধা রাখবেন। যা। না, করো, করো, করো। ঠিক আছে, ভালো করতেছো। চলবো। এই যে, এই যে, এই যে, এই যে পুরোটা এই। এই যে। এটা পুরো বুকটা। একদম ওকে। এই জায়গাটা, এই জায়গাটা একটু করতে হইব। এই জায়গাটা মনে হয়, এই জায়গাটা করলে হইব, এই জায়গাটা পুরো। কিছু তো নাই। এটা দিয়ে আসছে যে এটা যতটুকু কম বেশি। বেশি কিছু থাকতো না, দূরে। রিব কেজ মোটামুটি পাওয়া গেছে। শুনুন বাবু, এটা আলু, আলু। তোমরা এদিকে, এদিকে দেখো। এদিকে আর নাই, ওইদিকে যাও, পেছন দিকে যাও। তোমার যেখানে পাড়া দিছো, সেদিকে। এদিক থেকে তো পায়ের হাড্ডি পাওয়া গেছে না? এই তো। এই তো। আস্তে আস্তে, আস্তে আস্তে। সরাও, আস্তে আস্তে ঘাসটা সরাও। তাহলে বোঝা গেছে এইভাবে আসছে। মাথাটা এখানে আসছে। একদম আস্তে আস্তে করো, হ্যাঁ? এমনি ছিল তাহলে। বডি এমনি ছিল। বডি এমনি ছিল। ধুতি খুলে পড়ছে আর কি। ওই তো ওরা খুলে টুলে পড়ে গেছে বোধহয়। খুলে গেছে। আর তোমার এতদিন কি মনে হয় জন্তু জানোয়ার কি টানছে না? টানছে না। আচ্ছা, এই তো, একটু বাড়িতে একটা দাও পাঠাইতে কো না। আচ্ছা। হাইট কেমন আছে? তো একটু বাইটটা ছিল। আস্তে আস্তে করে করো। স্যার, টর্চটা নেন একটু। টর্চটা আমি মারছি, এমনি মারি, তোমার অসুবিধা এই জায়গাটা চেষ্টা আমি করছি। তুমি করো না, আমি তো বলছি। এদিকেই গেছে। হ্যাঁ। বাইর কই না, বাইর কই। ওই যে, ওই যে, ওই যে, ওই যে। এটা কোমরের হাড্ডি, কোমরের হাড্ডি, মেরুদণ্ড। মেরুদণ্ড। এদিকে। Dodon tini. Buduram doloi so. বেশি নিচে দেওয়া লাগবে না। 1 ইঞ্চির মতন হলে মোটামুটি। এইসব জায়গাও আমরা খুঁজে গেছি, 5-7 দিন পর আইয়া খুঁজছি। পরের দিন তো খুঁজছি খুঁজছি পুরা জঙ্গল, এইসব নোংরা টোংরা হইতে যত আছে, পুরা খুঁজছি। ওখানে মনে হয় এই রাবার বাগানটা আছে না? আছে। রাবার বাগান, রাবার বাগান 2.5 বছর হয়েছে। রাবার বাগান হয়েছে মনে হয় 10 বছর। এই, মানে কাটা শুরু করছে না তোদের? কাটা, এই সময় কাটতো। এদিকে একটা লোকে গন্ধ পাইছে না নি, দেখতো মনে বড়। লাইট আছে আরো, দুইটা দিয়ে দেবো, ভাঙা আছে, উঠতো না। ওই পিছের থেকে। পিছের থেকে নামবে না। একটু মাথার দিকে একটু। বাস। এটা তো আর কিচ্ছু আছে নি দেখো। এই জায়গার মধ্যে একটু ডাউট আছে। মাথাটা ঠিক আছে, মাথার উপরে পরে কোন হাড়টা আইব, এটা কইবেন। প্রথমে আপনি এটা এখানে দিলেন, স্কাল। আচ্ছা, ঠিক আছে, আগে সব সাজাই লইছেন নাকি একবার ঢুকে নিতাম? না, না, একবারে না, এটা পরে দোকান যাবো, আগে সাজাই নিতাম। সাজাই লইতে হবে, হ্যাঁ। এরকম ফাটা থাকে, ফাটা হয়নি? হ্যাঁ, এটা এরকম থাকে, মানুষের এরকম স্কাল বোনে একটু ইয়ে থাকে। হ্যাঁ। সাজালাও তুমি। এটা সুচার আর কি, এই হচ্ছে সুচার। হ্যাঁ, এগুলো হচ্ছে সুচার। এটা এরকমই থাকে আমাদের স্কাল বোন। আচ্ছা, ঠিক আছে, এটা তুমি রাখো। আচ্ছা, এখানে রাখো, এখানে রাখো। আচ্ছা, এটার পরে? এটার পরে কোনটা ব্যবহার করো? স্কাল বোন হয়ে গেছে তো, না? এখন এক লগে রাখো, এই তিনোটা এক লগে রাখো। তিনটা হইছে না? আচ্ছা। এটা কি? আলাদা, আলাদা। ঠিক। এটা নেন, এটা নেন, এটা। এই যে, এটা লো। এটা লো। এটা নেন। এটা রাখো। শেষ, বাস, একটা। আচ্ছা, এবার হলো নেক্সট হলো এটা হলো, চেস্টটা। আপার লিম্বসের, হাতের। এখন নিচের লোয়ার লিম্বসের কালেকশন করেন। এই বড় বড় লম্বা বোনটা কালেকশন দুটা। বিছাইও। রাখো, রাখো। এই, এটা। আর সঙ্গে ওই যে একটা আছে না? ওই যে ওইটা লো। এটা? ওই যে ওইটা লো, ওইটা লো। হ্যাঁ, এটা। এখানে রাখো। এটা রাখো সঙ্গে। এরকম আর নাই, একটা আছে না? এই যে আরেকটা আছে, এই যে। শেষ। এই যে। এটা ছোট না? এটা ছোট যে আবার। এটা সাইড করো। এটা লো, এটা সাইড করো। এটা থাকবে এখানে, হ্যাঁ? না, না, এটা হাতের না, এই, এটা না, এই নিচে না, এটা এদিকে হাতে। হ্যাঁ। এটা এরকম আরেকটা থাকবে, না, এটা লম্বা, লম্বা ছোট। নাই। নাই। বাস, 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 ছাড়ো। তারপর আর ইয়ে হলো, বাস। এখন হিপ বোন করেন, ইয়ে করেন। এটা না? এটা একটা, হ্যাঁ। ধরো, এটা লো, বোন একটা। এটা রাখো। তারপরে এটা একটা। দুইটা। স্ক্যাপুলা, এটা নেন, লো, লো, লো। পিঠের বোন। একটাই বাস, হ্যাঁ, একটা। আছে? ওটা বুকে, আচ্ছা, বুকে। এখন রিবসগুলা কালেকশন করেন। লো, এটা লো। এই যে লম্বা লম্বা এগুলা, এই, এটা, এগুলা সব রিবস, হ্যাঁ? এগুলা কালেক্ট করেন, কয়টা আছে এগুলা কালেক্ট করেন। গুনে দিতে হবে কয়টা আছে? হ্যাঁ, এটা কয়টা, এটা কয়টা, কয়টা আছে এটা গুনে ইয়ে এরকম লাগবে। বাবু, আমার ক্লিপবোর্ডটা দে। ওই ইয়ানো আছে কিন্তু। আচ্ছা, আছে। এই তার নাই না? আচ্ছা, আছে, ওই জায়গাতে একটা আছে। ওই আরেকটা আছে। ওই আরেকটা আছে। আরেকটা আছে, আরেকটা আছে। যেমন পেছনে আরেকটা আছে তোমার, ওই যে। না, না, এটা এই জায়গাতে হাত। ওই, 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 ওই। ছোট ছোট হাড্ডি। লো না, লো না। না, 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 এটা না। না, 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 না। এটা এরকম না। দুইটা। আর এটা হাত, ইয়া, এই স্ক্যাপুলা বোনটা হাতের বোনের সঙ্গে দাও। তাহলে হাতের, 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 হাতের। এটা, এটা, এটা। হাতের একটা স্ক্যাপুলা। ওকে? অলরেডি আরেকটা পেয়ে গেল। আর এখন রিবস, রিবস আর এটা একটা প্যাকেটে। হ্যাঁ? রিবস, বুকের এই স্টারনাম আর ক্লেভিকল একটা প্যাকেটে। আচ্ছা, কাউন্টটা ঠিকভাবে কি আবার পরে যদি কি হয়? কাউন্ট তো স্যার করছি। হ্যাঁ? না, কাউন্ট তো করলো। ঠিক আছে, পরে এডি স্যার, এডি এটার লগে না? ও, ম্যান্ডিবল একটা আছে, এটা দে, মাথার লগে দিয়ে দিই। দাও। মাথার লগে দিয়ে দিই। ম্যান্ডিবল, স্কাল। স্কাল, হ্যাঁ, স্কাল, ম্যান্ডিবল। এই জায়গাটা না? এটা। এটা, এটা, ম্যান্ডিবল। ওখানে? নেক্সট দিল। আচ্ছা, এখানে কয়টা হয়েছে? এখানে মাথা এবং মাথা আর ম্যান্ডিবল না? ম্যান্ডিবল। আচ্ছা, ঠিক আছে। স্কাল বোন হয়েছে। ম্যান্ডিবল। ঠিক আছে। এখন দিল। হাতে। Chwng tini oro khobor mankha je ni Horibokto para, para gana o bolongo kaisa uko skeleton nukha hinwi. Accordingly chwng loge loge phaikha. Oro uko executive magistrate, medical officer twiwi, dog squad rok twiwi joto chwng oro phaikha, phaiwi mankha jen borok khoroksani skeleton tongo. Accordingly chwng obo recovery khlaikha, seize khlaikha. Tai tabuk chwng obo investigation choli tongo. Aboni da. Bo je bekereng mama bo chwla da na bwrwi da bo bahai? Abo to tabuk buji maya kho. Rini ja kisa, oro kwcham dutini hai nukha, abo ja chwng sondeho khaimani chwla ni wngwi mano bo. Ne bwswk rok balok khana, mane bekereng koi bosor rok balok khana? Obo balok kha, tamni bagwi oro gun ko uli rok chai tongkha, bekereng bising bagno balok kha. Ke bisingo kunu missing diary abo hai kwmajak person? Missing diary tongo oro, suspect bo tongo, naigana. Chwng obo investigation khlaiwi, tabuk chwng obo first just initiative, initial stage, chwng aswk details sai maya. Chwng FSL o rohornai, rohorwi detail naharwi tongnai. Jaga to bo tamo? Obo Horibokto para. Thana khe? Jirania. চলুন বাবু, আপনি হাতে চলুন। লগে লগে আপনি অলসে। Bini side effect খুব খারাপ। Dak bithi rok tongmani komikha. এই একটা বইটা লো, ধরতে শুরু। ঠিক আছে? Phone khaimaya. চলুন বাবু, আপনার হাতে চলুন। Short ni short break wng thangkani. Hayır, madam, hayır. খুলি দেওয়া। কোমর হাড্ডি কই গুলো? আচ্ছা, প্রথম কে দেখবে? বিমল, কি দেখছো জানি তোমার যে কোসে কোনটা? প্রথম দেখুন না? প্রথম দেখুন না বলতে তারা তো আমি জানি না, তারা জঙ্গলে আলু না কিতা তুলতে আছে। হয়, কে ডরায় তারা বাগিয়ে। কি? এটা ওই বাটটা থাকে। আচ্ছা, তোমার সাথে তো ভিডিও কল করছিল? না, হ্যাঁ, করছে, এটা আমার ভাই। আচ্ছা, তা খবর পেয়ে গেছে না? না, এটা আর দে না। শিকড়। আস্তে, আস্তে, আস্তে। এই তেলা। দেখো, এটা হলো আত্মাটা। হাড্ডির ভিতর থেকে তো বাড়িছে। আস্তে। না, না, ওই পলিথিনগুলো। আমার একটু ওই ক্লিপবোর্ডটা দেন। এটা হাতের, এটা কোমরটা। আর থাকতো না। দেখ, কেন করে লো? তো তোমরা ওখানে দিয়ে বড় বড় তোমরা। রিবের মতো কি দেখাইতেছে ওইটা? এটা রিব। রিব, রিব, ওই যে, ওই তো। ওই স্কেলেটন মনে হয়, স্পাইনাল কর্ডটা। এই আছে। তো বুকের হাড্ডি এটা। বুকের হাড্ডি আছে। রিব। আরো আছে। লাঠি আছে না? মানুষ ভাই? লাঠি আছে? লাঠি লোক, আয়ো। দেখো, দেখো, একদম তো তার কোনোটা বাকি না থাকে। আয়ো। যাও, মনে করো, যাও। ম্যান্ডিবল ये बाबा। ये मैंडिबल है। ये बाबा mandible. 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 हाँ, मैंडिबल। এটা কাজ করে, মজা। সবচেয়ে যখন এই পরিষ্কার জায়গা তুলে পড়ে। এমনি করতেছে। হ্যাঁ, হ্যাঁ। বাইকটা ঠিক করে লাইন হয়। Clavicle na. Clavicle. Line up koro, line up koro. এটা কি এটা? ওই যে, এইটা, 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 এইটা। এটা আস্তে, এটা আস্তে। আস্তে আস্তে, আস্তে আস্তে তুলে দিও। পুরাটাই আছে, দেখেন, পুরাটাই আছে, লম্বা করে। আস্তে, আস্তে, এটা আরো আছে। এই যে। করতেছো, ভিডিও করতেছো না? একটু বাইটে করে নেন, বাসটা ভেঙে নেন। একটু দেখি। এটা দাম দেন, স্যার। ঠিক আছে, ঠিক আছে, ঠিক আছে। আচ্ছা, একটু বাসু খাবার শুনে ভালো আছে। ঠিক আছে, একটু ক্লিয়ার একটা। এটা, না, করো, করো, করো। ঠিক আছে, ভালো করতেছো। এই যে, এই যে, এই যে, এই যে পুরোটা এই। এই যে। এটা পুরো বুকটা। একদম। এই জায়গাটা, এই জায়গাটা একটু করতে হইব। এই জায়গাটা মনে হয়, এই জায়গাটা করতে হইব, এই জায়গাটা পুরো। কিছু তো নাই। এটা দিয়ে আসছে যে এটা যতটুকু কম যায়। বেশি কিছু থাকতো না, দূর। রিব কেজ মোটামুটি পাওয়া গেছে। শুনুন বাবু, এটা আলু, আলু। তোমরা এদিকে, এদিকে দেখো। এদিকে আর নাই, ওইদিকে যাও, পেছনটা ওইদিকে। তোমার যেখানে পাড়া দিছো, সেদিকে। এদিক থেকে তো পায়ের হাড্ডি পাওয়া গেছে না? এই তো। আস্তে আস্তে, আস্তে আস্তে। সরাও, আস্তে আস্তে ঘাসটা সরাও। তাহলে বোঝা গেছে এইভাবে আসছে। মাথাটা এখানে আসছে। একদম আস্তে আস্তে করো, হ্যাঁ? হ্যাঁ। এমনি ছিল তাহলে। বডি এমনি ছিল। বডি এমনি ছিল। ধুতি খুলে পড়ছে আর কি। ওই তো ওরা খুলে টুলে পড়ে গেছে বোধহয়। খুলে গেছে। আর তোমার এতদিন কি মনে হয় জন্তু জানোয়ার কি টানছে না? টানছে না। আচ্ছা, এই তো, তো বাড়িতে একটা দাও পাঠাইতে কোনা? আচ্ছা, দাঁড়া, দাঁড়া। হাইট কেমন আসলো? তো একটু বাইটটা ছিল। আস্তে আস্তে করে করো। স্যার, টর্চটা নেন একটু। টর্চটা আমি মারছি, এমনি মারি, তোমার অসুবিধা হইব। এই জায়গাটা চেক করুন। তুমি করো না, আমি তো ওই যে। বাইর কই না, বাইর কই। ওই যে, ওই যে, ওই যে, ওই যে। এটা কোমরের হাড্ডি, কোমরের হাড্ডি, মেরুদণ্ড। এদিকে। Dodon tini. Budram doloi so. বেশি নিচে ঢোকানো লাগবে না। 1 ইঞ্চির মতন হইলে মোটামুটি। এইসব জায়গাও আমরা খুঁজে গেছি, 5-7 দিন পর আইয়া খুঁজছি। পরের দিন তো খুঁজছি খুঁজছি পুরা জঙ্গল, এইসব নোংরা টোংরা হইতে যত আছে, পুরা খুঁজছি। ওখানে মনে হয় রাবার বাগানটা আছে না? আছে। রাবার বাগান, রাবার বাগান 2.5 বছর হয়েছে। রাবার বাগান হয়েছে মনে হয় 10 বছর। মানে কাটা শুরু করছে না তোদের? কাটা, মেশিনও কাটতো। এদিকে একটা লোকে গন্ধ পাইছে না নি, দেখতে মনে বড়। লাইট আছে আরো, দুইটা দিয়ে ভাঙা আছে, উঠতো না। ওই পিছের থেকে। পিছের থেকে নাম দিল। একটা লোক। দিকে একটা। বাস। এটা তো আর কিচ্ছু আছে নি দেখো। এই জায়গার মধ্যে একটু দাও, দেখো ভাইয়া। মাথাটা ঠিক আছে, মাথার উপরে পরে কোন হাড়টা আইব, কই দেন। প্রথমে আপনি এটা এখানে দিবেন, স্কাল, স্কাল। আচ্ছা, ঠিক আছে, আগে সব সাজাই লইছেন নাকি একবার ঢুকে নিতাম? না, না, একবারে না, এটা পরে দোকান যাবেন, আগে সাজাই লইছেন। সাজাই লইতে হবে, হ্যাঁ। এরকম ফাটা থাকে, ফাটা হয়নি? হ্যাঁ, এটা এরকম থাকে, মানে সে এরকম স্কাল বলে একটু ইয়ে থাকে। হ্যাঁ। সাজালাও তুমি। এটা সুচার আর কি, এই হচ্ছে সুচার। হ্যাঁ, এগুলো হচ্ছে সুচার। এটা এরকমই থাকে, আমরা এটা স্কাল বলি। আচ্ছা, ঠিক আছে, এটা তুমি রাখো। আচ্ছা, এখানে রাখো, এখানে রাখো। এটা কেউ ফাটাইছে না। আচ্ছা, এটার পরে? এটার পরে কোনটা ব্যবহার করো? স্কাল বোন হয়ে গেছে তো, না? এখন হ্যাঁ। এক লগে রাখো, এই তিনোটা এক লগে রাখো। তিনটা হইছে না? আচ্ছা। এটা কি? ঠিক। এটা নেন, এটা নেন, এটা। এই যে, এটা লো। নিচেরটা। এটা লো। নিচেরটা নেন। এটা রাখো। সে, বাস, একটা। আচ্ছা, এবার হইলো, নেক্সট হলো, এটা হলো, চেস্টটা। আপার লিম্বসের, হাতের। এখন নিচের লোয়ার লিম্বসের কালেকশন করেন। এই বড়, বড় লম্বা বোনটা কালেকশন দুটা। এটা। রাখো, রাখো। এই, এটা। আর সঙ্গে ওই যে একটা আছে না? ওই যে ওইটা লো। এটা? ওই যে ওইটা লো, ওইটা লো। হ্যাঁ, এটা। এখানে রাখো। এটা রাখো সঙ্গে। এরকম আর নাই, একটা আছে না? এই যে আরেকটা আছে, এই যে। শেষ। এই যে। এটা ছোট না? এটা ছোট যে আবার। এটা সাইড করো। এটা লো, এটা সাইড করো। এটা থাকবে এখানে, হ্যাঁ? না, না, এটা হাতের না, এটা না, নিচে না, এটা এদিকে হাতে। হ্যাঁ। এটা এরকম আরেকটা থাকবে, না, এটা লম্বা, লম্বা ছোট। নাই। নাই। ব্যাস, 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 ছাড়ো। তারপর আর ইয়ে হলো, ব্যাস। এখন হিপ বোন করেন, ইয়ে করেন। এটা না? এটা একটা, হ্যাঁ। ধরো, এটা লো, বোন একটা। এটা ধরো। তারপরে এটা একটা। দুইটা। স্ক্যাপুলা, এটা নেন, লো, লো, লো। পিঠের বোন। একটা গ্লাস, হ্যাঁ, একটা। আছে? ওটা বুকে, আচ্ছা, বুকে। এখন রিবসগুলা কালেকশন করেন। এগুলো ওইটা লো। এই যে লম্বা লম্বা এগুলা, এই এটা, এগুলো সব রিবস, হ্যাঁ? এগুলো কালেক্ট করেন। কয়টা আছে? এগুলো কালেক্ট করেন। গুনে দিব কয়টা আছে? হ্যাঁ, এটা কয়টা, এটা কয়টা আছে? এটা গুনে এরকম লাগবে। চন্দ্রবাবু, আমার ক্লিপবোর্ডটা দে। ওই ইয়ানো আছে কিন্তু। আছে, আছে। রিবস আর নাই, হ্যাঁ? আছে, আছে, ওই যে আরেকটা আছে। ওই আরেকটা আছে। ওই যে আরেকটা আছে। আরেকটা আছে, আরেকটা আছে। বিমল, পেছনে আরেকটা আছে তোমার, ওই যে। না, না, এটা এই জায়গাটা হাত। এই, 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 এই। ছোট ছোট হাত দিদি। লো না রে, লো না। না, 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 এটা না। না, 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 না। Itu belakangnya. দুইটা। আর এটা হাত, ইয়া, এই স্ক্যাপুলা বোনটা হাতের বোনের সঙ্গে দেন। তাহলে হাতের। হাতের। হাতের, হাতের। এটা, এটা, এটা। হাতের একটা স্ক্যাপুলা। ওকে? অলরেডি আরেকটা ফেরত হলো। আর এখন রিবস, রিবস আর এটা একটা প্যাকেটে। হ্যাঁ? রিবস, বুকের এই স্টারনাম আর ক্লেভিকল একটা প্যাকেটে। আচ্ছা, কাউন্টটা ঠিকভাবে কি আবার পরে যদি কি হয়? কাউন্ট তো করে করছি। হ্যাঁ? না, কাউন্ট তো করলো। ঠিক আছে, পরে এডি, এডি স্যার, এডি কি লাগবে না? ও, ম্যান্ডিবল একটা আছে, এটা। দিয়ে মাথার লগে দিয়ে দিই। দাও। স্কাল, হ্যাঁ, স্কাল ম্যান্ডিবল। এই জায়গাটা না? এটা। এটা, এটা, ম্যান্ডিবল। ওখানে? নেক্সট দিল। আচ্ছা, এখানে কয়টা হয়েছে? এখানে মাথা এবং মাথা আর ম্যান্ডিবল না? আচ্ছা, ঠিক আছে। স্কাল বোন হয়েছে। ম্যান্ডিবল। ঠিক আছে। এখন অলরেডি লো। হাতে। Chwng tini oro khobor mankha je ni Horibokto para, para gana o bolongo kaisa ko skeleton nukha hinwi. Accordingly chwng loge loge phaikha. Oro ko executive magistrate, medical officer twiwi, dog squad rok twiwi joto chwng oro phaikha, phaiwi mankha jen borok khoroksani skeleton tongo. Accordingly chwng obo recovery khlaikha, seize khlaikha. Tai tabuk chwng obo investigation choli tongo. Aboni da. Bo je bekereng mama bo chwla da na bwrwi da bo bahai? Abo to tabuk buji maya kho. Rini ja kisa, oro kwcham dutini hai nukha bo ja chwng sondeho khaimani chwlani wngwi mano bo. Ne bwswk rok balok khna mane bekereng koi bosor rok balok khna? Obo balok kha tamni bagwi oro gun ko uli rok chai tongkha bekereng bising bagno balok kha. Ke bisingo kuno missing diary abo hai kwmajak person? Missing diary tongo oro, suspect bo tongo, naigana chwng obo investigation khlaiwi, tabuk chwng obo first just initiative, initial stage, chwng aswk details sai maya, chwng FSL o rohornai, rohorwi detail naharwi tongnai. Jaga to bo tamo? Obo Horibokto para. Thana khe? Jirania. চলুন বাবু, আপনি হাতে চলুন। লগে লগে আপনি অলসে, bini side effect খুব খারাপ। Dak bithi rok tongmani komikha. এই সাইডটা বুঝতে লো, ধরতে সুবিধা হইব। ঠিক আছে? চলুন বাবু, আপনি হাতে চলুন। Short ni short break wng thangkani. Hayır, merhaba. এটা থলিটা। কোমরের হাড্ডি কই গেল? এই যে, এই যে, এই যে। আচ্ছা, এমনি বলে যে মানে প্রথম কে দেখে? বিমল? কি দেখছো যেন তোমার যে কোসে কোনটা? প্রথম দেখুন না? প্রথম দেখুন না বলতে তারা তো আমি জানি না, তারা জঙ্গলে আলু না কিতা খুঁজতে আছে। কে ডরায় তারা বাগবে। কি? এটা ওই বাচ্চা থাকে। আচ্ছা, তোমাদের সাথে তো ভিডিও কল করছিল? না, করছে, এটা আমার ভাই। আচ্ছা, তা খবর পেয়ে গেছে না? না, এটা আর না। শিকড়। আস্তে, আস্তে, আস্তে। এই তেলা। দেখো, এটা হলো আটটাটা। হাড্ডির ভিতরে তো করতে পারিস। আস্তে। না, না, ওই পলিথিনগুলো। আমার একটু ওই ক্লিপটা দেন। এটা হাতের। এটা কোমরটা। দেখ, কেন করে লো? তো তোমরাও ফোন দি বড় বড় তোমরা। রিবের মতো কি দেখাইতেছে? এটা রিব। রিব, রিব, ওই যে, ওই তো। ওই স্কেলেটন মনে হয়, স্পাইনাল কর্ডটা। এই আছে। তো বুকের হাড্ডি এটা। বুকের হাড্ডি আছে। রিব। আরো আছে। লাঠি আছে না? মনোজ ভাই? লাঠি আছে? লাঠি লোক, আয়ো। দেখো, দেখো, একদম তো তাহলে কোনোটা বাকি না থাকে। আয়ো। যাও, মনোজ ভাই, যাও। ম্যান্ডিবল এটা। ম্যান্ডিবল হয়। এই দেখো, mandible. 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 হ্যাঁ, ম্যান্ডিবল। যেটা কাজ করে, মনোজ দা, সবথেকে যখন এই পরিষ্কার জায়গাটা তুলে পড়ে। এমনি করতেছে। হ্যাঁ, হ্যাঁ। বাচ্চা খুব করে লাইন হয়। Clavicle na. Clavicle. Line up করো, লাইন আপ করো। এটা কি এটা? ওই যে, এইটা, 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 এইটা। এটা আস্তে, এটা আস্তে। এটা আস্তে আস্তে, আস্তে আস্তে তুলে দিব। পুরাটাই আছে, দেখেন, পুরাটাই আছে, লম্বা করে। হ্যাঁ, হ্যাঁ। এটা আরো আছে। এই যে। করতেছো, ভিডিও করতেছো না? একটু বাইটে করে নেন, বাসটা ভেঙে নেন। একটু দেখি। এটা দাম দেন, স্যার। ঠিক আছে, ঠিক আছে, ঠিক আছে। আচ্ছা, একটু বাসুলে ভালো আছে। ঠিক আছে, একটু ক্লিয়ার একটা। যা। না, করো, করো, করো। ঠিক আছে, ভালো করতেছে। এই যে, এই যে, এই যে, এই যে পুরোটা এই। এই যে। এটা পুরো বুকটা। একদম ওকে। এই জায়গাটা, এই জায়গাটা একটু করতে হইব। এই জায়গাটা মনে হয়, এই জায়গাটা করতে হইব, এই জায়গাটা পুরো। কিছু তো নাই। এটা দিয়ে আসছে যে এটা যতটুকু কম যায়। নরম আছে। বেশি কিছু থাকতো না, দূরে। এই রিব কেজ মোটামুটি পাওয়া গেছে। শুনুন বাবু, এটা আলু, আলু। তোমরা এদিকে, এদিকে দেখো। এদিকে আর নাই, ওইদিকে যাও, পেছনটা এদিকে। তোমার যেখানে পাড়া দিছো, সেদিকে। এদিক থেকে তো পায়ের হাড্ডি পাওয়া গেছে না? এই তো। এই তো। আস্তে আস্তে, আস্তে আস্তে। সরাও, আস্তে আস্তে ঘাসটি সরাও। তাহলে বোঝা গেছে এইভাবে আসছে। মাথাটা এখানে আসছে। একদম আস্তে আস্তে করো, হ্যাঁ? এমনি ছিল তাহলে। তাহলে গাছটা বডি এমনি ছিল। বডি এমনি ছিল। ধুতি খুলে পড়ছে আর কি। ওই তো ওরা খুলে টুলে পড়ে গেছে বোধহয়। খুলে গেছে। আর তোমার এতদিন কি মনে হয় জন্তু জানোয়ার কি টানছে না? টানছে না। আচ্ছা, এই তো, তো বাড়িতে একটা দাও পাঠাইতে কোনা? আচ্ছা। হাইট কেমন আছে? তো একটু বাইটটা ছিল। আস্তে আস্তে করে করো। স্যার, টর্চটা নেন একটু। টর্চটা আমি মারছি, এমনি মারি, তোমার অসুবিধা হইব। এই জায়গাটা চেষ্টা করুন। তুমি করো না, আমি তো ওই যে। হ্যাঁ। বাইর কই না, বাইর কই। ওই যে, ওই যে, ওই যে, ওই যে, ওই যে। এটা কোমরের হাড্ডি, কোমরের এই হাড্ডি, মেরুদণ্ড। এদিকে। হাড়। Dodon tini. Budram doli jo. Besi niche dogan lo. এই তিনটের মতন হলে মোটামুটি। এইসব জায়গা আমরা খুঁজে গেছি, 5-7 দিন পর আইয়া খুঁজছি। পরের দিন তো খুঁজছি খুঁজছি পুরা জঙ্গল, এইসব নোংরা টোংরা হইতে যত আছে, পুরা খুঁজছি। ওখানে মনে হয় রাবার বাগানটা আছে না? আছে। রাবার বাগান, রাবার বাগান 2.5 বছর হয়েছে। রাবার বাগান হয়েছে মনে হয় 10 বছর। মানে কাটা শুরু করছে না তোদের? কাটা, এই সময় কাটতো। একটা লোকে গন্ধ পাইছে না নি, দেখতে মনে বড়। লাইট আছে আরো, দুইটা দেখা যেত, ভাঙা আছে, উঠতো না। ওই পিছের তো। পিছের থেকে নাম বলবো। একটু ওটার দিকে একটু। বাস। এটা তো আর কিচ্ছু আসেনি দেখো। এটা না, ওই যে একটু দাও, দিয়ে দেবো। মাথাটা ঠিক আছে, মাথার উপরে পরে কোন হাড়টা আইব, এটা কইবেন। প্রথমে আপনি এটা এখানে দিবেন, স্কাল। আচ্ছা, ঠিক আছে, আগে সব সাজাই লইছেন নাকি একবার ঢুকে নিতাম? না, না, একবারে না, এটা পরে দোকান যাবেন, আগে সাজানো। সাজাই লইতে হবে, হ্যাঁ। এরকম ফাটা হয়নি? হ্যাঁ, এটা এরকম থাকে, মানুষের এরকম স্কাল বোনে একটু ইয়ে থাকে। হ্যাঁ। সাজালাও এটা সুচার আর কি, এই হচ্ছে সুচার। হ্যাঁ, এগুলো হচ্ছে সুচার। এটা এরকমই থাকে, আমাদের স্কাল বোন। আচ্ছা, ঠিক আছে, এটা তুমি রাখো। আচ্ছা, এখানে রাখো, এখানে রাখো। আচ্ছা, এটার পরে কোনটা ব্যবহার করো? স্কাল বোন হয়ে গেছে তো, না? এখন এক লগে রাখো, তিনোটা এক লগে রাখো। তিনটা হইছে না? আচ্ছা। এটা কি? আলাদা, আলাদা। ঠিক। এটা না, এটা না, এটা। এই যে, এটা লো। নিচেরটা। এটা লো। নিচেরটা নেন। এটা রাখো। সে, বাস, একটা। আচ্ছা, এবার হলো নেক্সট হলো এটা হলো, চেস্টটা। আপার লিম্বসের, হাতের। এখন নিচের লোয়ার লিম্বসের কালেকশন করেন। এই বড়, বড় লম্বা বোনটা কালেকশন, দুটা রাখো, রাখো। এটা। আর সঙ্গে ওই যে একটা আছে না? ওই যে ওইটা লো। এটা? ওই যে ওইটা লো, ওইটা লো। হ্যাঁ, এটা। এখানে রাখো। এটা রাখো সঙ্গে। এরকম আর নাই, একটা আছে না? এই যে আরেকটা আছে, এই যে। এই যে। এটা ছোট না? এটা ছোট যে আবার। এটা সাইড করো। এটা লো, এটা সাইড করো। এটা থাকবে কেন, হ্যাঁ? না, না, এটা হাতের না, এই, এটা না, এই নিচে না, এটা এদিকে হাতে। হ্যাঁ। এটা এরকম আরেকটা থাকবে, না, এটা লম্বা, লম্বা ছোট। নাই। নাই। বাস, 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 ছাড়ো। তারপর আর ইয়ে হলো না, বাস। এখন হিপ বোন করেন, ইয়ে করেন। এটা না? এটা একটা, হ্যাঁ। ধরো, এটা লো, বোন একটা। ধরো। তারপরে এটা একটা। দুইটা। স্ক্যাপুলা। এটা নেন, পিঠের বোন। একটাই বাস, হ্যাঁ, একটাই। আছে? আচ্ছা, এখন রিবসগুলা কালেকশন করেন। এগুলো ওইটা লো। এই যে লম্বা লম্বা এগুলা, এটা, এগুলা সব রিবস, হ্যাঁ? এগুলা কালেক্ট করেন। কয়টা আছে? এটা কালেক্ট করেন। গুনে দিব কয়টা আছে? হ্যাঁ, এটা কয়টা, এটা কয়টা আছে? এটা গুনে ইয়ে করে লাগবে। বাবু, আমার ক্লিপবোর্ডটা দেন। ওই ইয়ানো আছে কিন্তু। আছে, আছে। এই তার নাই না? আচ্ছা, আছে, ওই জায়গাতে একটা আছে। ওই আরেকটা আছে। ওই আরেকটা আছে। আরেকটা আছে, আরেকটা আছে। যেমন পেছনে আরেকটা আছে তোমার, ওই যে। না, না, এটা এই জায়গাতে হাত। ওই, ওই, ওই। ছোট ছোট হাড্ডি। লো না, লো না। না, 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 এটা না। না, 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 না। Itu yakni. দুইটা। আর এটা হাত, ইয়া, এই স্ক্যাপুলা বোনটা হাতের বোনের সঙ্গে দাও। তাহলে হাতের, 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 হাতের। এটা, এটা, এটা। হাতের একটা স্ক্যাপুলা। আছে? অলরেডি আরেকটা পেয়ে গেল। আর এখন রিবস, রিবস আর এটা একটা প্যাকেটে। হ্যাঁ, রিবস, বুকের এই স্টারনাম আর ক্লেভিকল একটা প্যাকেটে। আচ্ছা, কাউন্টটা ঠিকভাবে কি আবার পরে যদি কি হয়? কাউন্ট তো স্যার করছি। হ্যাঁ? না, কাউন্ট তো করলো। যেটা করে দিই, দিই স্যার, এদিকে এটা লোক না? ও, ম্যান্ডিবল একটা আছে, এটা। দে, মাথার লগে দিয়ে দিই। দাও। মাথার লগে দিয়ে দিই, ম্যান্ডিবল, স্কাল, হ্যাঁ, স্কাল, ম্যান্ডিবল। এই জায়গাটা না? এটা। এটা, এটা, ম্যান্ডিবল। ওখানে? নেক্সট দিল। আচ্ছা, এখানে কয়টা হয়েছে? এখানে কি? মাথা এবং মাথা আর ম্যান্ডিবল না? ম্যান্ডিবল তো আছে। আচ্ছা, ঠিক আছে। স্কাল বোন হয়েছে। ম্যান্ডিবল। ঠিক আছে। এখন অলরেডি লো। হাতে। Chwng tini oro khobor mankha je ni Horibokto para, para gana o bolongo kaisa ko skeleton nukha hinwi. Accordingly chwng loge loge phaikha. Oro ko executive magistrate, medical officer twiwi, dog squad rok twiwi joto chwng oro phaikha, phaiwi mankha jen borok khoroksani skeleton tongo. Accordingly chwng obo recovery khlaikha, seize khlaikha. Tai tabuk chwng obo investigation choli tongo. Aboni ta. Bo je bekereng mama bo chwla da na bwrwi da bo bahai? Abo to tabuk buji maya kho. Rini ja kisa, oro kwcham dhoti ni hai nukha, abo ja chwng sondeho khaimani chwla ni wngwi mano bo. Ne bwswk rok balok khna, mane bekereng koi bosor rok balok khna? Obo balok kha, tamni bagwi oro gun ko uli rok chai tongkha, bekereng bising bagno balok kha. Ke bisingo kuno missing diary abo hai kwmajak person? Missing diary tongo oro. suspect bo tongo, naigana. Chwng obo investigation khlaiwi, tabuk chwng obo first just initiative, initial stage, chwng aswk details sai maya. Chwng FSL o rohornai, rohorwi detail naharwi tongnai. Jaga to bo tamo Obo Horibhakta Para. Thana khe? Jirania. চলুন বাবু, আপনি হাতে চলুন। Loge loge apni olose. Bini side effect khub kharap. Kitak bikhirok tongmani komikha. এই একটা বইটা লো, ধরতে শুরু করি। ঠিক আছে? তৃতীয় ঢেউ চলে এসছে। মোকাবেলা এবারেও আমরা করব। এবার রাজ্য সরকার তার জন্য প্রস্তুত আছে, কারণ তার আগে প্রথম এবং দ্বিতীয় ঢেউয়ে আমরা মাননীয় প্রধানমন্ত্রীর দ্বারা মার্গদর্শন এবং হেলথ ব্যবস্থাকে স্ট্রেংথেনিং করার যে ব্যবস্থা উনি তৈরি করেছেন, তা অনেকাংশে উন্নীত হয়েছে। বন্ধুরা, আমাদের কাছে কি আছে সেটা নিশ্চিত আপনাদের জানার অধিকার। আমরা কিছু বিধিনিষেধ লাগু করেছি। সারা ত্রিপুরা রাজ্যে রাত্রি 9টা থেকে সকাল 5টা পর্যন্ত নাইট কারফিউ। আর মাস্ক পরিধান, যেটা বিশেষজ্ঞরা বলছেন, ডাক্তাররা বলছেন, এবারের যে ভাইরাসটা, সেটা খুব তাড়াতাড়ি স্প্রেড আপ হচ্ছে। আমাদের পুরো স্টেটের যেটা পজিটিভিটি রেট 7.09%। Khulumkha, ang Saina Rupini. Norok jotono no lamsogo chini tabuksak jorani kokborok koktwmao. Puilano phaidi nailai phirano tini koktwma bokhorok. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo hai kheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Sal kwthang kwthang no cha salo border ni ayang naro khogwi twlangjakha, kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajib Debni mungwi Madhupur thana FIR khlaikha nokphang Anwar Hussain. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur Bwrwi thanani police. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bodhjongnagar thanani Poschim Noabadi amchaio. Tripura haste manmani bisi bachi pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwswngwi thwi rwmani pandano chengsoi rwkha hasteni kokthum tei hukumu bedekni montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohonbug Sub Zonal ni Chairman Amalendra Noatia kosong. Tabuk koktwma sukrubwi. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo hai kheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Haino hai samung sitra tangnairokni yago guli kokjagwi thwikha Siten Das mungwi khoroksa a baniya khlainai. Abo hai kheno samung sitra tangnairokni yago guli kokjagwi thwimrajak tei khoroknwi a baniya khlainairok. Borokni mung Jiten Das tei Liton Das. Patimungni yagulo Tepania sakam nogo kwlaijak tabuk Liton Das. Abo hai kheno samung sitra tangnairokni yago guli kokjakmani bai thwimrajak khe GB sakam nogo kwlaijak tabuk Jiten Das. Koktwmao saimanjakha phasalo Dumbur amchaio a painani thangmani Jiten Das, Liton Das tei Siten Das mungwi khoroktham a baniya khlainairok. Phiyaba Tirthomuk amchaio sogwi kheno borokno lama kasukha khoroksni khorokcharni kisaswk samung sitra khlainairok. Aboni yagulo borokno botok khlainani chengkha samung sitra khlainairok. Paithagwi Jiten Das tei Siten Dasno naisigwi guli kokha samung sitra khlainairok. Abo hai patimung thaiono Siten Dasni chokha langma. Patimungni yagulo loge logeno Jiten Das tei Liton Dasno Tepania sakam nogo rohorjakha. Aboni yagulo Jiten Dasni belai sak hamyani bagwi rohorjakha bono Agartala GB sakam nogo. ঘটনা তো আমরা কই, তো আমরা তো বাইত আহি। আমরারে ফোন করছে, তো রাস্তাত গেছি, যাই দেখি এই অবস্থা, এরপরে গাড়ি থেকে আই গেছি তারার লগে। মানে হইছে কিভাবে ঘটনাটা? হইছে কিভাবে, এটা তো রাস্তা, আমরা তো আর দেখছিও না, শুনছি, যা কইতাছে তাও শুনছি, কিন্তু দেখছি তো আর না। কি শুনছেন আপনি? এত দিন তারা বাইরে থেকে বাড়িতে ফালাই দিছে, তারপরে ফালাই পেটো গুলি করে দিছে, আরেকজনরে তো দুই তিনটা মনে হয় তিন চারটা গুলি দিয়া মাইরা লেছে জাগাত, আর মাথা তো মনে হয় বাইর হইছে। তারা কোন জায়গাত গেছিল? এটা ডুম্বুর মাছ কিনতে যা তারা, তো তীর্থমুখের রাস্তার মুখে বলে। তা আপনার স্বামী কি মাছের ব্যবসা করে? হ্যাঁ, মাছের ব্যবসা করে। এই কয়জন আছিল টোটাল? তারা তিন ভাই আর ভাইগনা, তারা চারজন। ঘটনাটা কোন জায়গাতে হয়েছিল? তীর্থমুখ। তো এখন অবস্থা কিরকম আপনার? স্বামীর অবস্থা কিরকম? স্বামীর অবস্থা তো দেখতে আছেন, বেশি একটা কি বালা দেখা যায়নি। আপনার স্বামীরে কয়টা গুলি করছে? ও তো একটা গুলি করছে, দেখা যায় তো পেটো দুই তিনটা মানে ইতান হয়ে রয়েছে, বড় বড় ফাঁক হয়ে রয়েছে। গুলিটা কি বাইর করা হয়েছে না এখনো আছে পেটের মধ্যে? গুলিটা কি বাইর করছে নি জানি তো, আমরা তো আর সামনে নিছে না আমরারে। ডাক্তারবাবুরে জিজ্ঞাসা করছেন নি? আমরা জিজ্ঞাসা করছি না। আর বাকি দুই ভাই কই? বাকি দুই ভাই, এক ভাই তো জাগাতই নাই, আর এক ভাই ওই টেপাইন হাসপাতাল থেকে কোনো বনশুলিয়া বাইর যেতেছে। স্বামীর নাম কি? স্বামীর নাম জিতেন দাস। আর বাকি দুই ভাইয়ের নাম? একজনের নাম লিটন দাস, আর যে মারা গেছে তার নাম শীতন দাস। বাড়ি কোন জায়গায়? যতনবাড়ি। কতজনে মিল্লা মারছে? সাত আটটা জন তো হইবই, একলা কি পারবো নি তারা তিনজনরে। পুলিশে জানাইছেন নি বিষয়টা? পুলিশ গেছে, লগে লগে লইয়া গেছে পুলিশ। রাত্রে 2টার সময় বেরিয়েছে মাছ কিনার জন্য, রাস্তার মধ্যে হয় আক্রমণ করছে। কি কারণে আক্রমণ করছে আপনার উপরে? এটা তো বলতে পারি না। ঘটনাটা কোন জায়গাতে হয়েছিল? চিত্তপুরের রামপুরের মধ্যেখানে। ওই জায়গাতে কি কারণে গেছিলেন আপনি? আমরা মাছ কিনতাম যাইতেছি, ডেইলি তো যাই। তো এই সময়টা মধ্যে আর কি, তারা সাত আটটা জন আছে। আর তো তাদের কিছু করতে বুঝতে পারি না। গুলি করার কারণটা কি? এটা কি তো করতাম? কোনো ঝগড়া টগড়া হয়েছিল তাদের না, না, সঙ্গে? তাদের তো কোনো ঝগড়া নেই। এই হঠাৎ প্রথমে আমরা দেখতে ওই বাড়ি আরম্ভ করছে রানিং বাইকের মধ্যে। কতজন আসলো তারা? তারা ছয় সাতজন, আটজন আসলো। কারুরে চিনেননি? দুজন চিনছি। কি নাম টাম? মুখ চিনা চিনছি। নাম টাম জানেন না কিছু? নাম জানি, তারা তো নাম তো একটা করলে আরেকটা করবো, বুঝছেননি? আপনারা কতজন আছিলেন? আমরা তিন ভাই। তারপর কয়টা গুলি করছে? গুলি আমারও তো করছে, এটা কইতে পারি। আচ্ছা। আর আপনার বাকি দুই ভাই কই? এক ভাই মারা গেছে, নতুন বাজার হসপিটাল আছে এখন। আরেক ভাই টেপাইন হসপিটাল আছে। এক ভাই কি ঘটনাস্থলেই মারা গেছে? ঘটনাস্থলে মারা গেছে। জাগাত মারা গেছে। কি দিয়া মারছে? এই এরকম লাঠি আছে, এরকম মোটা লাঠি। কি নাম আপনার? আমার নাম জিতেন দাস। আর বাকি দুই ভাইয়ের নাম? শীতন দাস, লিটন দাস। বাড়ি কোন জায়গায়? যতনবাড়ি, আইটিআই পাড়া। আপনারা কি মানে প্রতিনিয়ত ডুম্বুরে যাইতেন মাছ কিনার লিগে? হ্যাঁ, ডেইলি যাই। 30 দিন, মাসে 30 দিনই যাই। এই বিষয়টা নিয়ে পুলিশে জানাইছেন নি? পুলিশ গেছে, ওর লগে লগে গেছে। আটক করছে নি কেউরে? এটা কইতে পারি না, আমি তো এদিকে জীবিত যাই, রেফার করতে। যারা চিনছেন তাদের বিরুদ্ধে মামলা করবে? মামলা এখন ভাইয়ে জানে কিতা করবো। আর দুই ভাই আছে এখানে, তিন ভাই। Patimungni yagulo samung sitra tangnairokno naituknani bagwi habo ongkhorjak tabuk Notun Bazar thanani police. Phiyaba hasteo kwtal khe haino hai silai paitham twinairokni samung nukjakmani bai uanama tei kwmangmao Dumbur amchaini jotto lukurok. Bureau Report, Chini Khorang. Sal kwthang kwthangno cha salo borderni ayang naro khogwi twlangjakha kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajiv Debni mungwi Madhupur thanao FIR khlaikha nokphang Anwar Hussain. Hor andaro sabrumno choya nokni musuk khokjakmani patimung. Sabrumno bisargo bwkhaste amchaio kaisa kaisa thaini sokphaio musuk khokjakmani koktwma. Phiyaba yak khakrepjak bai baksa thanani police adongrok. Cha salo sal kwthang kwthangno borderni ayang naro khogwi twlangjakha Madhupur Kowadipa Tartola amchaini kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Kowadepa amchaini Ujjwal Hussain tei Rajiv Deb se Anwar Hussainni kheto o digra rwjak musuk khogwi twlangwi borderni ayang naro phalwi rwimani koktwma. Aboni slai swkangbo o khoroknwi sikok kwbangma lukurokni musuk khogwi borderni ayang naro phalwi rwimani koktwma. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajiv Debni mungwi Madhupur thanao FIR khlaikha nokphang Anwar Hussain. 5টার দিকে কামথানা বাজারে ছিলাম পার্টি অফিসে। তারপর আনোয়ার হোসেন আমাকে ফোন দিল, বলল, "কাকা, আমার গরু একটা পাইতাছি না।" আমি, "কোথায়?" কয়, "আমি এখনো খবর পাইতাছি না, আমি গরুটা বিচারতাছি, হ্যাঁ, আমি একটু বাড়িতে আসো তাড়াতাড়ি।" তো এরপরে রাস্তায় এলাম, তারপর আবার ফোন গেল। ফোন করার পরে কইতাছে, "বেড়ার ভিতরে গরুটা আমার আছে, শুনলাম এই দুজন লোকে আমার গরুটা দিছে, কে কে খবর ল।" মানে গরুটা কি চুরি করে নিয়ে গেছে? চুরি করে নিয়ে গেছে। কত নম্বর গেট দিয়ে নিয়ে গেছে? এটা 132 নম্বর গেটের পাশে একটা ফেন্সিংয়ের ডোলা আছে, ডোলাটা দিয়া এই ভিতরে নিছে। ভিতরের একটা ছেলে, যদুল হোসেন নাম, আমার ভাতিজার কাছে বলতাছে যে, "আনু, তোর গরুটার মতন একটা গরু এই কুকিলার ইয়ার 81 বাগানে বাইন্ধা রাখছে, এখন গরুটা তুই দেখ।" হ্যাঁ, তো যাইয়া সেটা এই যদুলে যাইয়া সেটা এই এখানে গরুটারে আনুরে ইনফর্ম দিল যে, "হ্যাঁ, এখন একটা গরু পাওয়া গেছে, এই গরুটা আকরামে লইয়া বাড়ি যাইতাছে।" কে বা কারা নিছে জানতে পারছেন? এই শুনলাম রাজীব দেব, হ্যাঁ, মৃত চন্দন দেব ওর বাবার নাম, আর উজ্জ্বল হোসেন, হ্যাঁ, মোহাম্মদ হাকিম, এই কামথানা বাড়ি। আপনারা কি ভূমিকা নিচ্ছেন জানার পরে? এখন এই শোনার পরে গরুটা আমরা এনে শনাক্ত করলাম ফেন্সিংয়ের ভিতরে। বললাম যে, "গরুটা তোরা ব্যারিকেড দিয়ে রাখ, আমরার মাধ্যমে, হোয়াটসঅ্যাপের মাধ্যমে গরুটার ছবি আমরার হাতে মোবাইলে অলরেডি আসার পর আমরা থানাতে গেলাম, যাইয়া সেটা থানায় যাইয়া ইনফর্ম করলাম, হ্যাঁ, থানা দারোগার কাছে যে, এই স্যার, এই ধরনের ভাবে এত 132 নম্বর গেটের পাশে দিয়া একটা গরু আমরার ভিতরে।" এরা কি করে, যারা দুইজন, মানে, তারা দুই নম্বরে জড়িত। এখান থেকে বিশেষ করে চুরির গরু এই বেশিরভাগ নামে বিভিন্ন ধরনের। এই আমার বাড়ি থেকে আরও দুই চারটা গরু চুরি হয়েছে, আমরা এই পর্যন্ত পাইছি না খবর। এখন আমরা খবর পাইছি এই চুর, আমরা এই গরু বাংলাদেশে আছে, এই ফেন্সিংয়ের ভিতরে। মানে এরা জড়িত রয়েছে এটার মধ্যে নাকি? হ্যাঁ, হ্যাঁ। এই রাজীব দেব আর এই উজ্জ্বল হোসেন। এখন আমরা কি ভূমিকা নেবেন? আমরা এখন প্রশাসনের কাছে জানাইছি, এই পর্যন্ত প্রশাসনে এসে এই জিনিসটা আমরারে দেখভাল করছে না। এই কামথানার এসি সাহেব, আমাদের ওয়ার্ড মেম্বার, সেলিম মেম্বারের কাছে গরুটা বুঝ দেওয়া হয়েছে। জানতে পারলাম নাকি, মানে, ওই উজ্জ্বল একটা কার্ড দিয়ে রাখছে বিএসএফ পক্ষ থেকে, কিসের কার্ড এটা? শুনছি, হ্যাঁ, নাকি ফেন্সিংয়ের কাজ করে, ফেন্সিংয়ের এই ভাঙ্গাচুরার কাজ, হ্যাঁ, fencing. Phiyaba kok silsamung manmani yagulo o khoroknwi musuk sikhokno naitugwi de tikhlai mano Madhupur thanani police, abo jorano kok sanai. Bisargorni simi Ashish ni kokthum chini khorang. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur Bwrwi thanani police. Paithago salcharni yagulo manjakha bisi 17 omorni siklino khogwi tlangnai sikla Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao khokjaknai sikli tei bono khoknai Jamshed Alamno romkha RK Pur Bwrwi thanani police. Aro sathai kwlaio, lai thangnai tangsar sarigo English teacher bai tuition porinani thangmani Bisargo Aralia amchaini bisi 16 omorni class 10 porinai o sikli cherai. Bini mung Meher Kabir. Sabrumno horni damsni jorao tuition pai nogo sokphaio o sikli. Phiyaba tangsalo horni damchar tammani yagulo bo nogo phai sokphailiya o sikli. Aboni yagulo yang uyang naituk laikha nukhungni bororok. Phiyaba kaisa thaio naitugwi maliya bono buma buphasong. Paithago Bisargo thanao thangwi missing diary khlaikha nukhungni bororok. Phiyaba kwmamani salsnini yagulo bo yak bukcha tongmani RK Pur Bwrwi thanani police. Phiyaba cha salo Udaipur bwkhasteni SDPO Durbon Nath ni thani khokjaknai sikli tei bono khoknai sikla Chennai ni simi flight bai khe Agartala phai tongo hwnwi kaisa huijak koktwma sokphaimani. Koktwma mankheno Agartala airport o thangwi borokno naisingwi tongwi kha RK Pur Bwrwi thanani police rok. Aboni yagulo bilkhungni ongkhorwi airport o sokphai kheno bisi 17 omorni siklino khogwi tlangnai Jamshed Alamno romkha police. Aboni yagulo khokjaknai sikli tei bono khoknai Jamshed Alamno RK Pur thanao tubui phaikha police. গত 15 তারিখে মহারানী হীরাপুর এলাকা থেকে একজন নাবালিক মেয়ে অপহৃত হন এবং পরবর্তী সময় 17 তারিখ যে নাবালিক মেয়ের যারা অভিভাবক আছেন, তারা আরকেপুর মহিলা থানাতে একটি কেস করেন। কেস রেজিস্ট্রেশন হওয়ার পরে আমরা খুব তৎপর হয়ে জানতে পারি তাদের লোকেশন এবং আজ মানে ওরা চেন্নাই চলে গেছিলো। চেন্নাই থেকে আমরা খবর পাই যে ওরা ফেরত আসছে, আগরতলা এয়ারপোর্টে। সেই অনুযায়ী আমরা টিম ছিল ওইখানটায়, মহিলা থানার ওসি অপর্ণা সরকার উনি যান ওইখানটায়, গিয়ে তাদেরকে মানে আটক করেন এবং এই নাবালিক মেয়েকে আমরা উদ্ধার করি এবং আসামি যে আছে তাকে অ্যারেস্ট করা। Kokti salo Jamshed Alamno Udaipur bwkhaste Dorbarnogo tisanai police. Bini sako under section 363 IPC kerongo khlaijakmani FIR. Udaipurni simi Rajibni kokthum chini khorang. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bojongnagar thanani Pochim Noabadi amchaio. Cha salphungo Bojongnagar thanani Pochim Noabadi amchaio sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Kisaswk sal romwi amchaini kwmajak tongmani o hamjwk. Bwsla drugs chamani bagwi patimungno twiwi belaino jwngjalo tongmani borokni nukhung. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Aboni bagwi lachijagwi saichung saichungno kotok sraui thwikhna hwnwi amchaini lukurokni khakamung. এলাকাবাসী হিসেবে বলতে তারা তো আপনার মেন্টাল, মানে পাগল আর কি। পাগল বলতে তারা রাস্তাঘাটে ঘুরে, তারপরে দিয়া মাস 6 মাস ধরে তারা এই ভালো আবার খারাপ আবার সেই। তো আমরা সবাই মিলে ধরে একবার নতুন করে হসপিটাল নিলাম, নিয়ে ভর্তি করে দিলাম। হওয়ার পরে একটু সুস্থ হওয়ার পরে বাড়িতে আয়, আওয়ার পরে আপনার কিছুদিন ভালো থাকে, থাকার পরে আবার সেম কন্ডিশন হয়ে যাবে, সেম হয়ে যায়। আর ওর মা আছে, মাও আজকে বিগত বছর খানিক ধরে নিখোঁজ। আমরা থানাতে জিডি এন্ট্রি করে রাখছি, বুদ্ধনগর থানাতে। অন্য অন্য থানাতে আমরা দিছি এটা কমপ্লেন, ছবি টবি দিয়া। ওনার মারও পাওয়া যাইতেছে না। এই একটা সমস্যা আর কি। এখন পাড়ার ভিতরে সাত সকালবেলা আমরার কাছে খবর এলো, এমন ঘটনা, একটা ঘটনা হয়েছে। তো আমরা সবাই মিলে ওই গেলাম, যাইয়া দেখলাম প্রায় ওই সিলিং ফ্যানের সাথে কাপড় দিয়ে হ্যাঙ্গিং এরিয়া আর কি, হ্যাঙ্গিং অবস্থায় আসলো। তারপরে তো আমরা লগে লগে আমরা যে পাড়ার থানা আছে, থানায় খবর দিলাম। থানায় খবর দেওয়ার পরে থানা থেকে আর লোক আইলো, এসে তারা ইনকোয়ারি করলো। তখন তো আপনিও দেখতেছেন আমরা মর্গে লই এসেছি। প্রথম কে দেখছে বিষয়টা? প্রথম বিষয়টা বলতে সকালবেলা আপনার একজন ভদ্রমহিলা মর্নিং ওয়াক করতে লইছিল, ঠিক আছে? তো করার পরে তো ওরার যে ঘরটা, বাড়িটা পুরো সারাবাড়ির মতনই। তো ঘরের দরজাটা খুলেন না দেখে ভদ্রমহিলা মনে করছে, তার মা তো অনেক দিন ধরে নিখোঁজ, অনেক দিন ধরে নিখোঁজ, না তাই আইছে ভদ্রমহিলাটা দেখে লই। তো তাইর মার নাম লইয়া এসে মমিনা, মমিনা কইয়া এসে দরজাটার সামনে সুবিধা দেয় যে ভদ্রমহিলা এই মন্ত্র তাই হ্যাঙ্গিং অবস্থা রয়েছে। তো ভদ্রমহিলা প্রথম দেখছে আর কি, দেখে এসে পাড়া প্রতিবেশী সবাই কইছে, আর পাড়া প্রতিবেশী সবাই মিল্লা যার যেমনি আমার আর কান্তে একজনে ফোন করলো, ফোন করে বললো, "এমন ঘটনা, এই তো একটা মহিলা তো এনে হ্যাঙ্গিং এ রয়েছে।" তো তারপরে ওই আমি ফোন করলাম, ফোন করে এসে সবাই জানাইলাম ঘটনাটা। তো আমার ভাই সাংবাদিক আছে, সাংবাদিক টিপু সুলতান, তো তাইনে আপনার এটা লগে লগে বুদ্ধনগর থানাতে খবর দিছে, খবর দিছে পরে পুলিশ টুলিশ আইলো, এই আর কি। কি নাম ওনার? ওনার নাম রিনা বেগম। বয়স কত? বয়সটা আনুমানিক 25-26 হইব। বাড়ি কোন জায়গায়? বাড়ি আপনার ওয়েস্ট নোয়াবাড়ি। Koktwma mankheno amchai thangwi sogwi kha Bojongnagar thanani police. Mangkwthwi tikhlaimani yagulo postmortem ni bagwi Agartala GB sakamnogo rohorkha police. Patimungno twi chaitogwi naitukmungo ongkhorjak tabuk Bojongnagar thanani police. Bureau Report, Chini Khorang. Tripura haste manmani bisi bachi pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwswngwi thwi rwmani pandano chengsoi rwkha hasteni kokthum tei hukumu bedekni montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Thwi rwmungni kwrwi kaisa alka option. Kaisa tei kaisano thwi rwmani bisingtwino langmano mwthangwi narwgwi mano. Abo hai kheno manjuo kwtal halok. Cha salo Tripura haste manmani bisi bachi pungmani salno rwgwi Modern Club ni luajimung bai sak muchungwi thwi rwmani pandao kok sana thangwi o kokrok sakha hasteni kokthum tei hukumu bedekni montri Shanto Chaudhary. Chati kwthar mwswngwi thwi rwmani pandano chengsoi rwkha montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. বিভিন্ন বক্তারা বক্তব্য রেখেছেন রক্তদানের উপর, এবং প্রতিদিন আমরা যখন সুযোগ পাই, কোনো রক্তদানে উপস্থিত হওয়ার জন্য আমন্ত্রণ পাই, আমরা 10 মিনিটের জন্য হলেও নিজের ব্যস্ততম সময় থেকে উপস্থিত থাকার চেষ্টা করি, কারণ রক্তের কোনো বিকল্প এখন পর্যন্ত বিজ্ঞানীরা বের করতে পারেনি। চেষ্টা হয়েছিল যে রক্তের বিকল্প, শরীর থেকে রক্ত না নিয়ে অন্যভাবে, বিকল্পভাবে কিভাবে তার প্রয়োজনীয়তা মেটানো যায়, কিন্তু এখন পর্যন্ত সফলতা আসেনি। আপনার থেকে আমার, আমার থেকে আপনার, এভাবেই রক্তদাতা এবং গ্রহীতার মাধ্যমে দান, আদান প্রদানের মাধ্যমে আমাদের সুসম্পর্ক গড়তে হবে। রক্ত যারা দান করেন, তারা শুধু সমাজের কাজ নয়, সমাজের উপকার নয়, নিজেরও উপকার করছেন। কারণ আমরা জানি, রক্ত যখন এখানে যারা রক্ত দান করছে, যারা প্রত্যেকে দান করবে, প্রত্যেকের রক্ত কিন্তু অন্য মানুষের শরীরে যাবে না। ধরুন, আজকে এখানে 30 জন রক্ত যদি ডোনার দান করে, এই ব্লাডটা তারা ব্লাড ব্যাংকে নিয়ে যাবে, সেটাকে প্রসেস করা হবে এবং প্রসেস করার পর অনেকের রক্তে দেখা যাবে যে red blood cell বেশি রয়েছে বা রক্তে কোনো ধরনের অন্য কোনো সংক্রমণ রয়েছে, জীবাণু রয়েছে। তখন সঙ্গে সঙ্গে ব্লাড ব্যাংক থেকে ওই দাতাকে ফোন করে বলে দেওয়া হবে যে আপনি যে রক্ত দান করেছেন, আপনার রক্তের নমুনাতে আমরা এই সংক্রমণ পেয়েছি বা এই ধরনের রোগ পেয়েছি। ওই ব্যক্তি জানতোই না যে তার শরীরের রক্তে বা তার শরীরে এমন কোনো ধরনের রোগ রয়েছে। তো রক্ত দান করে আমি শুধু অন্যকে সাহায্য করছি না, আমি নিজেকেও সাহায্য করছি। কারণ যদি রক্ত দান না করতাম, আমাকে ওই ব্লাড ব্যাংক থেকে হয়তো বলতো না যে আমার শরীরে কি রয়েছে। আমি ডাক্তারের সঙ্গে পরামর্শ করতে সেখানে সাহায্য করছি। এই যে একটা প্রসেস, এই প্রসেসটা ত্রিপুরা রাজ্যে দীর্ঘদিন হয়েছে সেটা শুরু হয়েছে, কিন্তু করোনা মহামারীর জন্যে মাঝখানে সেটা থমকে গেছে। আজকে আমাদের রাজ্য সরকার, আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী, আমরা প্রত্যেকে চাইছি যে প্রতিনিয়ত আমরা যারা সামাজিক কর্মকাণ্ডে নিজেদেরকে জড়িয়ে রেখেছি, বিভিন্ন সময় আমাদের কাছে গ্রাম থেকে, বিভিন্ন অঞ্চল থেকে ফোন আসে রাত্রিবেলা, দিনের বেলা, যে আমার মা, আমার বাবা, আমার আত্মীয় জিবি হাসপাতালে ভর্তি রয়েছে, আইজিএম হাসপাতালে ভর্তি রয়েছে, আমাদের একটা রক্ত দিতে হবে, রেয়ার গ্রুপ। আমরা যদি দিতে পারি, মনে হয় যে একটা ভালো কাজ করেছি, পুণ্যের কাজ করেছি, নিজেকে মনটাতে একটা প্রশস্তি জাগে। যদি না দিতে পারি, মনের মধ্যে একটা দুঃখ হয় যে সে রক্ত চেয়েছে, আমরা রক্ত দান করতে পারলাম না তার চাহিদা অনুযায়ী। এই যে রক্ত, এটা হিন্দু শরীরে যাবে না মুসলমানের শরীরে যাবে না খ্রিস্টানের শরীরে যাবে, এটা কেউ বলতে পারে না। সুতরাং রক্তদান মানে মহৎ দান, মহৎ কাজ, মানব ধর্ম পালন, যেটা স্বামীজি বলেছিলেন যে জীবে প্রেম করে যেই জন, সেই জন সেবিছে ঈশ্বর। আমরা কেউ ভগবানকে দেখি না। হিন্দুরা আমরা ভগবানকে বিশ্বাস করি, রামকৃষ্ণকে বিশ্বাস করি, পরমহংসদেব, রাম ঠাকুরকে বিশ্বাস করি, ভগবান শিবকে বিশ্বাস করি, স্বরূপানন্দকে বিশ্বাস করি, অনুকূল ঠাকুরকে বিশ্বাস করি। মুসলমানরা তাদের আল্লাহকে বিশ্বাস করে, খ্রিস্টানরা জেজাসকে বিশ্বাস করে। কিন্তু স্বামীজি যে কথা বলেছিলেন, বিবেকানন্দ, যে জীবে প্রেম করে যেই জন, সেই জন সেবিছে ঈশ্বর। ঈশ্বর আছে মানুষের মধ্যে, সেই বিশ্বাস নিয়ে আমরা সেই কাজ করছি এবং এই রক্তদানের মাধ্যমে মানুষকে যেহেতু আমরা সহযোগিতা করছি, মানব ধর্ম আমরা পালন করছি। আমি আজকের দিনে এই যে 40 জন ডোনার যারা রক্ত দান করছেন, তারা মানব ধর্ম পালনে ব্রতী হয়েছেন। যে কোনো মহৎ কাজ, আজকে ত্রিপুরা রাজ্যে বা আমাদের হিন্দু ধর্ম অনুযায়ী যে কোনো মহৎ কাজ আমরা দানের মাধ্যমে শুরু করি। দান, এটা বস্ত্রদান হতে পারে, এটা গরু দান হতে পারে, এটা জল দান হতে পারে, এটা খাদ্য দান হতে পারে। যে কোনো মহৎ কাজ আমরা দেখি দানের মাধ্যমে আমরা শুরু করি। আর আজকে বিভিন্ন সামাজিক সংস্থা, বিভিন্ন পরিবার, বিভিন্ন ক্লাব এবং কি সরকারি অনুষ্ঠানেও রক্তদানের মাধ্যমে শুরু করা হয়, মহৎ কাজের মাধ্যমে শুরু করা হয়। আমাদের রাজ্যে যে রক্তের চাহিদা, তার তুলনায় যোগান অনেকটাই কম রয়েছে। তাই প্রতিটি ক্ষেত্রে আমরা ক্লাবদেরকে, ক্লাব ফোরামের সদস্যদেরকেও বলেছি যে আপনারা রক্তদান করুন, ক্যালেন্ডার তৈরি করুন। আমি মডার্ন ক্লাবকেও বলবো, আজকে যারা এখানে রক্তদানের আয়োজন করেছেন, আগামী 3 মাস পরে আবার একই জায়গায় রক্তদান শিবিরের আয়োজন করুন, কারণ 3 মাসের মধ্যে একটা সুস্থ মানুষ 3 মাসের মধ্যে সে রক্তদান করতে পারে। আজকে যারা দিয়েছে, আবার 3 মাস পরে তারা রক্তদান করতে পারবে। অনেকে মনে করে থাকেন যে রক্ত দিলে হয়তো শরীরের কোনো ক্ষতি হতে পারে, সেটা ভুল ধারণা। যে কোনো সুস্থ মানুষ 18 বছরের বয়সী ঊর্ধ্বে 65 বছরের মধ্যে তারা রক্তদান করতে পারে 3 মাসের মধ্যে একবার। সুতরাং এই রক্ত যারা আপনারা দিচ্ছেন, সায়েন্টিফিক্যালি যারা রক্তদান করে হার্টের অ্যাটাকের সম্ভাবনা কম থাকে, যারা রক্তদান করে তাদের ক্যান্সার হওয়ার সম্ভাবনা কম থাকে, যারা রক্তদান করে তাদের শারীরিক যে বিভিন্ন রোগ, সেই রোগ থেকে নিরাময়ের সেখানে সুযোগ থাকে, রোগ প্রতিরোধ ক্ষমতা শক্তি বৃদ্ধি পায়, অনেক শারীরিক সেখানে লাভালাভ রয়েছে রক্তদানের মাধ্যমে। আর যদি আমরা রক্তদান না করি, সেই রক্ত শরীরে থাকবে না, এই রক্ত শরীরে থাকবে না, যে কোনো উপায়ে সেটা বেরিয়ে যাবে। কিন্তু আমরা যদি প্রতিনিয়ত 3 মাস অন্তর অন্তর রক্ত দান করি, আমি মানব ধর্ম যেমন পালন করতে পারলাম, তৎসঙ্গে আমার নিজেকে আমি শরীরে সুস্থ সবল আমি রাখতে পারলাম। এটাই আজকে রক্তদানের যথার্থতা, আজকে এটাই রক্তদানের গুরুত্ব বন্ধুরা। Rajakha Oglesu Pranamni kokthum Chini Khorang. Cha salo CPIM tei BJP bodol yakarwi Thruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohanbhog Sub Zonal ni Chairman Omolendra Noatia kosong. 2023 Bidhan Sabha no bwskango tonwi habo ongkhorjak hasteni dal bidal bodolni thwngkwrwng adongrok. Abo hai kheno hachwk amchaini inchi kaisano phano yakarnani gosiya Tipra Mothani adongrok. Aboni bagwi 2023 Bidhan Sabha ni chongbarino bwskango tonwi bwskango ri khaui nokhlao ongkhorjak tabuk Tipra Mothani adongrok. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Ba ADC village ni bagwi ang omono kok kwcharna muchungo. Karon tamni hinma chwng tabuk Bharat borshoni jeta nagorik, chini nagorik kotani chini odhikar mana nangnai, ebong a odhikar no jeta songbidhan ni jeta kathamo ni bisingo no chwng manthwng ba mana nangnai, aboni chini dabi, ebong aboni bagwino uansukna nangnai bwskango lai thangjak je bandimani a kokrokno uansugwi bwskango je tamni nijini kubui kubui odhikar tai thangwi tongnani jeta odhikar no manani bagwi jeta uansugwi chini Maharaja ni jeta thansa wngdi hwnwi hwnmani ba chini bagwi je Maharaj uansukmani abono uansuknani bagwi ang kobokjao ebong Maharaj ni jeta khorang no ebong thansa no kisa uansugwi babiwi bwskango yapri sanani bagwi ang kobogo. Public ni bisingo khoroksa no sadi. Sab sani no sani. আচ্ছা, আপনি আজকে জয়েনিং সম্পর্কে কি বলবেন, একটু কি বলেন? মহারাজের যে তিপ্রা মথা, ওই মহারাজের আদর্শকে অনুপ্রাণিত হয়ে সমস্ত ত্রিপুরা রাজ্যের যারা আমরা স্পেশালি মাইনরিটি মুসলিমরা আছি, ভাই বোনরা, সমস্ত রাজ্যে আমরা জয়েনিং প্রোগ্রাম হচ্ছে। আজকে আমাদের মাইনরিটি মুসলিমরা জয়েনিং হয়েছে। তো আগামী দিনে সমস্ত রাজ্যে এটা চালু থাকবে এবং আমাদের যে মাইনরিটি মুসলিমরা আছে, আপনারা জানেন যে স্বাধীনতা 70 বছর পরও আমরা উপেক্ষিত। স্বাধীনতা এসেছে ভারতে, বাট মুসলিমরা প্রকৃত অর্থে অর্থনৈতিক দিক দিয়ে বলুন, সামাজিক দিক দিয়ে বলুন, সব দিকে আমরা পিছিয়ে। শিক্ষাক্ষেত্রে আমরা পিছিয়ে, স্বাস্থ্য পরিষেবা আমরা পিছিয়ে। তো ওইটা উত্তরণের জন্য মহারাজের আদর্শকে আমরা অনুপ্রাণিত হয়ে যেই সকল মাইনরিটি ভাইরা, মুসলিম মাইনরিটি ভাইরা আজকে জয়েন করেছে, তাদের আমরা স্বাগত জানাই দলে এবং ভবিষ্যতে এটা চলবে। অনেকে এখন ভুল বুঝে বা অভিযোগ করে যে গ্রেটার তিপ্রাল্যান্ড হলো বা তিপ্রা মথা হলো শুধু তিপ্রাসাদের জন্য, এখানে মাইনরিটি কি লাভ? অনেকে এরকম কমপ্লেন করে, অভিযোগ করে। এর সম্পর্কে আপনি মাইনরিটি যারা আছেন তাদের সম্পর্কে আপনি কি কথা রাখতে চান? দেখুন, কতজনে কত কথা বলবে। একটা বাগানে অনেক ধরনের ফুল হয়। তো যা আমরা সংবিধানের বাইরে মহারাজ কোনো কথা বলেনি। সংবিধানে উল্লেখ আছে যে আলাদা রাজ্য করা যায়, সংবিধানের বাইরে কোনো কথা নেই। এখানে আজকে যারা ভুল বোঝাচ্ছে, এরা হয়তো অশিক্ষিত, গজমূর্খ, অন্ধভক্ত। আমরা মুসলিমরা এখন এমএ পাস আছে, বিএ পাস আছে, বেকার বসে রয়েছে। আমরা জানি কোনটা কি করতে হয়। সেটা 70 বছর আগে মুসলমান না, এখন আমরা শিক্ষিত। আমরা জানি যে এটা পসিবল, সংবিধান অনুসারেই এটা সম্ভব। আমি আগে দেখেন বহু বছর থেকে সিপিএম করে ছিলাম। এখন তো সিপিএম ছাড়ছি। দেখেন আমরা মুসলিম যে অধিকার, আমরা অধিকারে কিছুই পাইতেছি না। আর আমরা মুসলিম সংখ্যাগরিষ্ঠ নি কয় কম যে, এ কম দেখিয়া আমরা কোনো একটা ইয়ার পাইতেছি না। যার দরুন আমরা আপনারা তিপ্রা মথা আইছে বলে হুইনা, আমরা মুসলিম সবাই আমরা আপনারার লগে সহযোগিতা করার জন্য এবং আমাদের অধিকার পাওয়ার জন্য আপনারার লগে আমরা সহযোগিতা করব, করছি এবং করব আগামী। মহারাজকে কতটুকু আশাবাদী? রাজতন্ত্র থেকে তো এই মাইনরিটির সঙ্গে মহারাজের ভালো সম্পর্ক আছে। মুরব্বীরার মুখে হুনে গেছি, মহারাজার আমল থেকে আমরা মুসলিম চলে আইছি আপনারার লগে। তাহলে এখনো আমরাও চলে আইছি, আমরা বয়স হয়েছে প্রায় 66-67 বছর বয়স হয়েছে, এ পর্যন্ত আপনারার লগে চলে আইছি, আমরা কোনোদিন কোনো ইয়ে হয়েছে না, অসুবিধা হয়েছে না। তা আশা রাখি মহারাজের এই ইয়েও আমরা ভবিষ্যতে আমরা সুখে থাকতে পারবো। এই জন্যে আমরা এই আশা ভরসা নিয়ে আপনার সাথে সহযোগিতা করব। আগামী বিধানসভায় তিপ্রা মথা সরকার গঠন করতে আপনি কি রেডি হয়েছেন? হ্যাঁ, জি, আমি রেডি হয়েছি, আমরা সবাই রেডি হয়েছি। ঠিক আছে। Bodol swlaimani pandao manjakha Mohammad Sentu Mia, Mohanbhog Sub Division ni Chairman Omalendra Noatia tei Roti Tripura kosong. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. Juhi, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo hai kheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Sal kwthang kwthangno cha salo border ni ayang naro khogwi twlangjakha, kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajiv Debni mungwi Madhupur thana o FIR khlaikha nokphang Anwar Hussain. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur Bwrwi thanani police. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bodhjongnagar thanani Poschim Noabadi amchaio. Tripura haste manmani bisi bachi pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwswngwi thwi rwmani pandano chengsuai rwkha hasteni kokthum tei hukumu bedekni montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohonbug Sub Zonal ni Chairman Amalendra Noatia kosong. Tabuk koktwma sukrubwi. Cha salo hasteo khlaijakha Mahalok Adalot. Hasteni joto hangkhor tei bwkhaste dorbar nogo khlaijakha o Mahalok Adalot. Bebagwi kaidok chidok bench o bebagwi 19,405 case pairwnani bagwi tisajakha. A salo Rajakhor Ogulini dorbar nogo bebagwi kaichitham bench o 727 case tisajakha hwnwi sakha Kerong Dagiphan Oyon Chaudhary. Swkango jora khajak tongmani hai khe, cha salo hasteni joto dorbar nogo khlaijakha Mahalok Adalot. Hasteni joto hangkhor tei bwkhaste dorbar nogo khlaijakha o Mahalok Adalot. Bebagwi kaidok chidok bench ni bebagwi 19,405 case pairwnani bagwi tisajakha. Phungni damchisa jorani simi chengjakha o Mahalok Adalot. O Mahalok Adalot ni bisingtwi saklaijak tongmani fine ni 50% rangmari baino case pairwnani rwjakha sep kaham. A salo Rajakhor Ogulini dorbar nogo bebagwi kaichitham bench o 727 case tisajakha hwnwi sakha Kerong Dagiphan Oyon Chaudhary. থেকে, হ্যাঁ, এবং ওয়েস্ট ডিস্ট্রিক্টে, আপনার ডিস্ট্রিক্ট থেকে মোটামুটি আমরা এখানে আগরতলাতে, মানে ত্রিপুরাতে আগরতলাতে 13টি বেঞ্চ কনস্টিটিউট করেছি ডিস্ট্রিক্টে, এবং মোট কেস আমরা নিচ্ছি 5727টা কেস নিচ্ছি, হ্যাঁ, এবং অনেক ধরনের কেস, যেমনি এমভি, টিপি, তারপর ত্রিপুরা গ্যাম্বলিং অ্যাক্ট, তারপর এমএসিটি, তারপর বিভিন্ন কম্পাউন্ডেবল অফেন্সেস, Money suit, as well as আপনার পার্টিশন, হ্যাঁ, যেগুলো যেগুলো আমরা আমাদের কেস লোডটা যতটা কমানো যায়, সেই জন্যই আমরা এই মহা লোক আদালত করছি এবং আমরা কোভিড প্রোটোকল মেনে এবং প্রপার কোভিড সব কিছু মেনে আমরা করছি। কিরকম প্রত্যাশা করছেন, মানে? আমরা আশা করছি যে আমাদের খুব ভালো ডিসপোজাল হবে, হ্যাঁ, এবং আমরা আশা করছি যে যতটা পাবলিককে রিলিফ দেওয়া যায় এই ইনিশিয়েটিভ নিয়ে, এবং at the same time আমরা আশা করছি যে যেন মানে সব কিছু ঠিকঠাক মানে ভালোভাবে পরিচালিত হয়। Rajakha ogulin simi Prolobni kokthum chini khorang. Jompuijala bwkhaste amchaio kwtal khe snamwi tisajaknai SDJM court. Aboni bagwi cha salo Jompuijala bwkhasteni Sangkuma amchaio jaga thai nainani bagwi beraimungo thangkha High Court ni Justice T Amarnath Goud. Beraimani jorao bini logi tongkha Sipaijala hangkhorni District Magistrate Biseswari B, Law Secretary Biswajit Pali tei Jompuijala bwkhasteni SDM Sanjit Debbarma. Jompuijala bwkhaste amchaini lukurokni sanmung tongmani hai khe Jompuijala bwkhaste amchaio kwtal khe snamwi tisajaknai SDJM court. Aboni bagwi naharjagwi tongo jotto beremni samung bwtang. Cha salo Jompuijala bwkhasteni Sangkuma amchaio jaga thai nainani bagwi beraimungo thangkha Tripura High Court ni Justice T Amarnath Goud. Beraimani jorao bini logi tongkha Sipaijala hangkhorni District Magistrate Biseswari B, Law Secretary Biswajit Pali tei Jompuijala bwkhasteni SDM Sanjeev Debbarma. Acre kaiba thaio snamwi tisajaknai o SDJM dorbar nok. Dorbar nok snamwi tisanani bagwi belai jaga thai kaham hwnwi sakha Tripura High Court ni Justice T Amarnath Goud. Jompuijala bwkhaste amchaio SDJM court snamwi tisajak khe kerongni jotto dal bidal chubachu manwi manai amchaini jotto lukurok. Abo tei sanani kok kwrwi. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei ha kotorni koktwma saimanani bagwi choyaui nai tongdi Chini Khorang. কি করছো? এই ভাবছি আমাদের internet service provider change করব। মাসে মাসে এত টাকা খরচ যাচ্ছে, নেটের স্পিড অত্যন্ত কম। সমস্যা হলেই বারবার টোল ফ্রিতে ফোন করো। আর সানডেসে তো আরোই ঝামেলা। তাহলে কি করবে? দেখছি। দেখো দেখো, বালাজি ডিজিকম আমাদের আগরতলা শহরে প্রথমবার নিয়েছে free broadband concept. কি করে সম্ভব? সেটাই তো। এছাড়াও dedicated support app to track and attend every complaint within 2 hours. Service on Sundays. Wow, চলো একটা কল করে জেনে নিই। এক্ষুনি করো। বালাজি ডিজিকম আগরতলা শহরের প্রথম broadband service provider, যারা নিয়ে এসছে free broadband concept, মানে সারা মাস super high speed unlimited internet, তাও আবার ফ্রিতে। আপনি কিসের জন্য ওয়েট করছেন? আজই আনুন বালাজি ডিজিকমের ব্রডব্যান্ড কানেকশন আর পান সাশ্রয়ের চাবি। It's unlimited and free. কি করে সম্ভব জানতে আজই কল করুন 8794444405 এই নাম্বারে। তো তার মানে খুব দ্রুত সেটা আমাদের সমাজের মধ্যে প্রবাহিত হচ্ছে, স্প্রেড হচ্ছে। তার জন্য আমাদেরকে প্রস্তুতি নিতে হবে। সরকার যে বিধিনিষেধগুলো লাগু করেছে, ভিড়ের জায়গাতে না যাওয়া, অপ্রয়োজনে বাড়ি থেকে না বেরোনো, আমরা গাড়িতে যখন চলাফেরা করি তখন সিট ক্যাপাসিটিতে চলাফেরা করা, আর মাস্ক কম্পালসারি পরিধান করা। আমি বারবার বলছি, মাস্ক, 100% মাস্ক পরা। কারণ বিশেষজ্ঞরা এটাই বলছেন যে মাস্ক পরিধান করলে এবারের যে সংক্রমণটা, সেটা অনেক অংশে রোখা যায়। আমার প্রিয় ত্রিপুরাবাসী, ত্রিপুরা সরকারের পক্ষ থেকে আপনাদের সহযোগিতায় আমরা যে যে ব্যবস্থাগুলি করেছি, সেগুলো আপনাদের সামনে আমি তুলে ধরতে চাইছি। আমাদের কাছে অক্সিজেন প্লান্ট, 22টি অক্সিজেন প্লান্ট রয়েছে, ইনক্লুডেড এডিসির যেটা, সেটাও নিয়ে। আমাদের কাছে অক্সিজেন কনসেন্ট্রেটর 1729 রয়েছে, অক্সিজেন সিলিন্ডার 2263টি, পালস অক্সিমিটার 2391, ভেন্টিলেটর 193, আর সঙ্গে সঙ্গে যে প্রয়োজনীয় medicines, mask, sanitiser, সেগুলো আমাদের কাছে পর্যাপ্ত রয়েছে। 15 থেকে 18 বয়সের, যেটা আমরা 3 জানুয়ারি থেকে টিকাকরণ শুরু করেছি, ত্রিপুরাতে এই ডোজ পাওয়ার জন্য যে সংখ্যা রয়েছে 2,13,000। আর এই 15 থেকে 18-র বয়সসীমার মধ্যে যারা রয়েছেন, এই পর্যন্ত ত্রিপুরা সরকার প্রায় 77,000 টিকাকরণ করা হয়েছে এবং যদি পার্সেন্টেজে যাই, 36.18%, ন্যাশনাল যে পার্সেন্টেজ সেটা 21%-এর কাছাকাছি আছে। আর এই Khulumkha, ang Saina Rupini. Norok jotono no lamsogo chini tabuksak jorani kokborok koktwmao. Puilano phaidi nailai phirano tini koktwma bokhorok. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo haikheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Sal kwthang kwthangno cha salo border ni ayang naro khogwi twlangjakha kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajiv Debni mungwi Madhupur thanao FIR khlaikha nokphang Anwar Hussain. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur Bwrwi thanani police. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center-o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bodhjongnagar thanani Poschim Noabadi amchaio. Tripura haste manmani bisi 50 pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwchangwi thwi rwmani pandano chengsuai rwkha hasteni kokthum tei hukumu bedekni montri Suhanto Chowdhury. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohanbhog Sub Zonal ni Chairman Amalendra Noatia kosong. Tabuk koktwma sukrubwi. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo hai kheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Haino hai samung sitra tangnairokni yago guli kokjagwi thwikha Siten Das mungwi khoroksa a baniya khlainai. Abo hai kheno samung sitra tangnairokni yago guli kokjagwi thwimrajak tei khoroknwi a baniya khlainairok. Borokni mung Jiten Das tei Liton Das. Patimungni yagulo Tepania sakam nogo kwlaijak tabuk Liton Das. Abo hai kheno samung sitra tangnairokni yago guli kokjakmani bai thwimrajak khe GB sakam nogo kwlaijak tabuk Jiten Das. Koktwmao saimanjakha phasalo Dumbur amchaio a painani thangmani Jiten Das, Liton Das tei Siten Das mungwi khoroktham a baniya khlainairok. Phiyaba Tirthomuk amchaio sogwi kheno borokno lama kasukha khoroksni khorokcharni kisaswk samung sitra khlainairok. Aboni yagulo borokno botok khlainani chengkha samung sitra khlainairok. Paithagwi Jiten Das tei Siten Dasno naisigwi guli kokha samung sitra khlainairok. Abo hai patimung thaiono Siten Dasni chokha langma. Patimungni yagulo loge logeno Jiten Das tei Liton Dasno Tepania sakham nogo rohorjakha. Aboni yagulo Jiten Dasni belai sak hamyani bagwi rohorjakha bono Agartala GB sakham nogo. ঘটনা তো আমরা কই, আমরা তো বাইত থাকি। আমরারে ফোন করছে, তো রাস্তাত গেছে যায় দিয়ে অবস্থা, এরপরে গাড়ি থেকে আই গেছে তারার লগে। মানে হইছে কিভাবে ঘটনাটা? হইছে কিভাবে, এটা তো রাস্তা, আমরা তো আর দেখছিও না, শুনছি, যা কইতাছে তাও শুনছি, কিন্তু দেখছি তো আর না। কি শুনছেন আপনি? এতদিন তারা বাইরে থেকে বাড়িতে ফালাই দিছে, তারপরে ফালাই পেটো গুলি করে দিছে, আরেকজনরে তো দু তিনটা মনে হয় তিন চারটা গুলি দিয়া মাইরা লেছে জাগাত, আর মাথা তো মনে হয় বাইর হইছে। তারা কোন জায়গাত গেছিল? এটা ডুম্বুর মাছ কিনতো যা তারা, তো তীর্থমুখের রাস্তার মুখে বলে। তা আপনার স্বামী কি মাছের ব্যবসা করে? হ্যাঁ, মাছের ব্যবসা করে। এই কয়জন আছিল টোটাল? তারা তিন ভাই আর ভাইগনা, তারা চারজন। ঘটনাটা কোন জায়গাতে হয়েছিল? তীর্থমুখ। তো এখন অবস্থা কিরকম আপনার? স্বামীর অবস্থা কিরকম? স্বামীর অবস্থা তো দেখতে আছেন, বেশি একটা কি বালা দেখা যায়নি। আপনার স্বামীরে কয়টা গুলি করছে? কত একটা গুলি করছে, দেখা যায় তো পেটো দুই তিনটা মানে ইতান হয়ে রয়েছে, বড় বড় ফাঁক হয়ে রয়েছে। গুলিটা কি বাইর করা হয়েছে না এখনো আছে পেটের মধ্যে? গুলিটা কি বাইর করছে নি জানি তো, আমরা তো আর সামনে নিছে না আমরারে। ডাক্তারবাবুরে জিজ্ঞাসা করছেন নি? আমরা জিজ্ঞাসা করছি না। আর বাকি দুই ভাই কই? বাকি দুই ভাই, এক ভাই তো জাগাতই নাই, আর এক ভাই ওই টেপাইন হাসপাতাল থেকে কোন বনশল লিয়ে বাইর যেতেছে। স্বামীর নাম কি? স্বামীর নাম জিতেন দাস। আর বাকি দুই ভাইয়ের নাম? একজনের নাম লিটন দাস, আর যে মারা গেছে তার নাম শীতন দাস। বাড়ি কোন জায়গায়? যতনবাড়ি। কতজনে মিললে মারছে? সাত আটটা জন তো অইবই, একলা কি পারবো নি তারা তিনজনরে। পুলিশে জানাইছেন নি বিষয়টা? পুলিশ গেছে, লগে লগে লইয়া গেছে পুলিশ। রাত্রে 2টার সময় বেরিয়েছে মাছ কিনার জন্য, রাস্তার মধ্যে হয় আক্রমণ করছে। কি কারণে আক্রমণ করছে আপনার উপরে? এটা তো বলতে পারি না। ঘটনাটা কোন জায়গাতে হয়েছিল? চিত্তপুরের রামপুরের মধ্যেখানে। ওই জায়গাতে কি কারণে গেছিলেন আপনি? আমরা মাছ কিনতাম যাইতেছি, ডেলি তো যাই। তো এই সময়টা ওই আর কি, তারা সাত আটটা জন আছে। আটটা জন কিছু করতে বুঝতে পারি না। গুলি করার কারণটা কি? এটা কি তো করতাম? কোনো ঝগড়া টগড়া হয়েছিল তাদের না, না, সঙ্গে? তাদের লোক কোনো ঝগড়া নেই। এই হঠাৎ প্রথম আমরা দেখতে ওই বাড়ি আরম্ভ করছে, রানিং বাইকের মধ্যে। কতজন আসলো তারা? তারা ছয় সাতজন, আটজন আসলো। কারুরে চিনেননি? দুজন চিনছি। কি নাম টাম? মুখ চিনা চিনছি। নাম টাম জানেন না কিছু? নাম জানি, তারা তো নাম তো একটা বলে আরেকটা করবো, চিনি। আপনারা কতজন আছিলেন? আমরা তিন ভাই। তারপর কয়টা গুলি করছে? গুলি আমারও তো করছে, এটা কইতারি। আচ্ছা। আর আপনার বাকি দুই ভাই কই? এক ভাই মারা গেছে, নতুন বাজার হসপিটাল আছে এখন। আরেক ভাই টেপাইন হসপিটাল আছে। এক ভাই কি ঘটনাস্থলেই মারা গেছে? ঘটনাস্থলে মারা গেছে। জাগাত মারতে মারা গেছে। কি দিয়া মারছে? এই এরকম লাঠি আছে, এরকম মোটা লাঠি। কি নাম আপনার? আমার নাম জিতেন দাস। আর বাকি দুই ভাইয়ের নাম? শীতন দাস, লিটন দাস। বাড়ি কোন জায়গায়? যতনবাড়ি, আইটিআই পাড়া। আপনারা কি মানে প্রতিনিয়ত ডুম্বুরে যাইতেন মাছ কিনার লিগে? হ্যাঁ, ডেলি যাই। 30 দিন, মাসে 30 দিনই যাই। এই বিষয়টা নিয়ে পুলিশে জানাইছেন নি? পুলিশ গেছে, লগে লগে গেছে। আটক করছে নি কেউরে? এটা কইতারি না, আমি তো এদিকে জীবিত যাই, রেফার করছি। যারারে চিনছেন তাদের বিরুদ্ধে মামলা করবে? মামলা এখন বাইরে জানে কিতা করবো। আর দুই ভাই আছে এখানে, তিন ভাই। Patimungni yagulo samung sitra tangnairokno naituknani bagwi habo ongkhorjak tabuk Notun Bazar thanani police. Phiyaba hasteo kwtal khe haino hai silai paitham twinairokni samung nukjakmani bai uanama tei kwmangmao Dumbur amchaini jotto lukurok. Bureau Report, Chini Khorang. Sal kwthang kwthangno cha salo borderni ayang naro khogwi twlangjakha kheto o digira rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajib Debni mungwi Madhupur thano FIR khlaikha nokphang Anwar Hussain. Hor andaro sabrumno choya nokni musuk khokjakmani patimung. Sabrumno Bisargo bwkhaste amchaio kaisa kaisa thaini sokphaio musuk khokjakmani koktwma. Phiyaba yak khakrepjak bai baksa thanani police adongrok. Cha salo sal kwthang kwthangno borderni ayang naro khogwi twlangjakha Madhupur Kowadipa Tartola amchaini kheto o digira rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Kowadepa amchaini Ujjwal Hussain tei Rajib Deb se Anwar Hussainni kheto o digira rwjak musuk khogwi twlangwi borderni ayang naro phalwi rwimani koktwma. Aboni slai swkangbo o khoroknwi sikok kwbangma lukurokni musuk khogwi borderni ayang naro phalwi rwimani koktwma. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajib Debni mungwi Madhupur thano FIR khlaikha nokphang Anwar Hussain. 5টার দিকে কামথানা বাজারে ছিলাম পার্টি অফিসে। তারপর আনোয়ার হোসেন আমাকে ফোন দিল, বলল, "কাকা, আমার গরু একটা পাইতাছি না।" আমি, "কোথায়?" কয়, "আমি এখনো খবর পাইতাছি না, আমি গরুটা বিচারতাছি, হ্যাঁ, আমি একটু বাড়িতে আসো তাড়াতাড়ি।" তো এরপরে রাস্তায় এলাম, তারপর আবার ফোন গেল। ফোন করার পরে কইতাছে, "বেড়ার ভিতরে গরুটা আমার আছে, শুনলাম এই দুজন লোকে আমার গরুটা দিছে, কে কে খবর লো।" মানে গরুটা কি চুরি করে নিয়ে গেছে? চুরি করে নিয়ে গেছে। কত নম্বর গেট দিয়ে নিয়ে গেছে? এটা 132 নম্বর গেটের পাশে একটা ফেন্সিংয়ের ডোলা আছে, ডোলাটা দিয়া এই ভিতরে নিছে। ভিতরের একটা ছেলে, যদুল হোসেন নাম, আমার ভাতিজার কাছে বলতাছে যে, "আনু, তোর গরুটার মতন একটা গরু এই কুকিলার ইয়ার 81 বাগানে বাইন্ধা রাখছে, এখন গরুটা তুই দেখ।" হ্যাঁ, তো যাইয়া সেটা এই যদুলে যাইয়া সেটা এই এখানে গরুটারে আনুরে ইনফর্ম দিল যে, "হ্যাঁ, এখানে একটা গরু পাওয়া গেছে, এই গরুটা আকরামে লইয়া বাড়ি যাইতাছে।" কে বা কারা নিছে জানতে পারছেন? এই শুনলাম রাজীব দেব, হ্যাঁ, মৃত চন্দন দেব ওর বাবার নাম, আর উজ্জ্বল হোসেন, হ্যাঁ, মোহাম্মদ হাকিম, এই কামথানা বাড়ি। আপনারা কি ভূমিকা নিচ্ছেন জানার পরে? এখন এই শোনার পরে গরুটা আমরা এনে শনাক্ত করলাম ফেন্সিংয়ের ভিতরে। বললাম যে, "গরুটা তোরা ব্যারিকেড দিয়ে রাখ, আমরার মাধ্যমে, হোয়াটসঅ্যাপের মাধ্যমে গরুটার ছবি আমরার হাতে মোবাইলে অলরেডি আসার পর আমরা থানাতে গেলাম, যাইয়া সেটা থানায় যাইয়া ইনফর্ম করলাম, হ্যাঁ, থানা দারোগার কাছে যে, এই স্যার, এই ধরনের ভাবে এত 132 নম্বর গেটের পাশে দিয়া একটা গরু আমরার ভিতরে।" এরা কি করে, যারা দুইজন, মানে? তারা দুই নম্বরে জড়িত। এখান থেকে বিশেষ করে চুরির গরু এই বেশিরভাগ নামে বিভিন্ন ধরনের। এই আমার বাড়ি থেকে আরও দুই চারটা গরু চুরি হয়েছে, আমরা এই পর্যন্ত পাইছি না খবর। এখন আমরা খবর পাইছি এই চুর, আমরা এই গরু বাংলাদেশে আছে, এই ফেন্সিংয়ের ভিতরে। মানে এরা জড়িত রয়েছে এটার মধ্যে নাকি? হ্যাঁ, হ্যাঁ। এই রাজীব দেব আর এই উজ্জ্বল হোসেন। এখন আমরা কি ভূমিকা নেবেন? আমরা এখন প্রশাসনের কাছে জানাইছি, এই পর্যন্ত প্রশাসনে এসে এই জিনিসটা আমরারে দেখভাল করছে না। এই কামথানার এসি সাহেব, আমাদের ওয়ার্ড মেম্বার, সেলিম মেম্বারের কাছে গরুটা বুঝ দেওয়া হয়েছে। জানতে পারলাম নাকি, মানে, ওই উজ্জ্বল একটা কার্ড দিয়ে রাখছে বিএসএফ পক্ষ থেকে, কিসের কার্ড এটা? শুনছি, হ্যাঁ, নাকি ফেন্সিংয়ের কাজ করে, ফেন্সিংয়ের ভাঙ্গাচুরার কাজ, হ্যাঁ, fencing. Phiyaba koksilsamung manmani yagulo o khoroknwi musuk sikhokno naitugwi de tikhlai mano Madhupur thanani police, abo jorano kok sanai. Bisargorni simi Ashish ni kokthum, Chini Khorang. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur bwrwi thanani police. Paithago salcharni yagulo manjakha bisi 17 omorni siklino khogwi tlangnai sikla Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao khokjaknai sikli tei bono khoknai Jamshed Alamno romkha RK Pur bwrwi thanani police. Aro sathai kwlaio, lai thangnai tangsar sarigo English teacher bai tuition porinani thangmani Bisargor Aralia amchaini bisi 16 omorni class 10 porinai o sikli cherai. Bini mung Meher Kabir. Sabrumno horni dam 7 jorao tuition pai nogo sokphaio o sikli. Phiyaba tangsalo horni dam 4 tammani yagulo bo nogo phai sokphailiya o sikli. Aboni yagulo yang uyang naituklaikha nukhungni bororok. Phiyaba kaisa thaio naitugwi maliya bono buma buphasong. Paithago Bisargor thanao thangwi missing diary khlaikha nukhungni bororok. Phiyaba kwmamani sal snini yagulo bo yak bukcha tongmani RK Pur bwrwi thanani police. Phiyaba cha salo Udaipur bwkhasteni SDPO Durbon Nath ni thani khokjaknai sikli tei bono khoknai sikla Chennai ni simi flight bai khe Agartala phai tongo hwnwi kaisa huijak koktwma sokphaimani. Koktwma mankheno Agartala airport o thangwi borokno naisingwi tongwikha RK Pur bwrwi thanani police rok. Aboni yagulo birkhungni ongkhorwi airport o sokphai kheno bisi 17 omorni siklino khogwi tlangnai Jamshed Alamno romkha police. Aboni yagulo khokjaknai sikli tei bono khoknai Jamshed Alamno RK Pur thanao tubui phaikha police. গত 15 তারিখে মহারানী হীরাপুর এলাকা থেকে একজন নাবালিক মেয়ে অপহৃত হন এবং পরবর্তী সময় 17 তারিখ যে নাবালিক মেয়ের যারা অভিভাবক আছেন, তারা আরকেপুর মহিলা থানাতে একটি কেস করেন। কেস রেজিস্ট্রেশন হওয়ার পরে আমরা খুব তৎপর হয়ে জানতে পারি তাদের লোকেশন এবং আজ মানে ওরা চেন্নাই চলে গেছিলো। চেন্নাই থেকে আমরা খবর পাই যে ওরা ফেরত আসছে আগরতলা এয়ারপোর্টে। সেই অনুযায়ী আমরা টিম ছিল ওইখানটায়, মহিলা থানার ওসি অপর্ণা সরকার উনি যান ওখানটায়, গিয়ে তাদেরকে মানে আটক করেন এবং এই নাবালিগ মেয়েকে আমরা উদ্ধার করি এবং আসামি যে আছে তাকে অ্যারেস্ট করা। Kokti salo Jamshed Alam no Udaipur bwkhaste Dorbar Nogo tisanai police. Bini sako under section 363 IPC kerongo khlaijakmani FIR. Udaipur ni simi Rajiv ni kokthum chini khorang. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bojongnagar thanani Pochim Noabadi amchaio. Cha salphungo Bojongnagar thanani Pochim Noabadi amchaio sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Kisaswk sal romwi amchaini kwmajak tongmani o hamjwk. Bwsla drugs chamani bagwi patimungno twiwi belaino jwngjalo tongmani borokni nukhung. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Aboni bagwi lachijagwi saichung saichungno kotok sraui thwikhwna hwnwi amchaini lukurokni khakamung. এলাকাবাসী হিসেবে বলতে তারা তো আপনার মেন্টাল, মানে পাগল আর কি। পাগল বলতে তারা রাস্তাঘাটে ঘুরে, তারপরে দিয়া মাস 6 মাস ধরে তারা এই ভালো আবার খারাপ আবার সেই। তো আমরা সবাই মিলে ধরে একবার নসিংগড় হসপিটালে নিলাম, নিয়ে ভর্তি টর্তি করে দিলাম। হওয়ার পরে একটু সুস্থ হওয়ার পরে বাড়িতে আয়, আওয়ার পরে আপনার কিছুদিন ভালো থাকে, থাকার পরে আবার সেম কন্ডিশন হয়ে যাবে, সেম হয়ে যায়। আর ওর মা আছে, মাও আজকে বিগত বছরখানিক ধরে নিখোঁজ। আমরা থানাতে জিডি এন্ট্রি করে রাখছি, বৈদ্যনগর থানাতে। অন্যান্য থানা তো আমরা দিচ্ছি এটা কমপ্লেন, ছবি টবি দিয়া, ওনার মারও পাওয়া যাইতেছে না। এই একটা সমস্যা আর কি। এখন পাড়ার ভিতরে সাত সকালবেলা আমরার কাছে খবর হইলো, এমন ঘটনা, একটা ঘটনা হয়েছে। তো আমরা সবাই মিলে ওই গেলাম, যাইয়া দেখলাম। তাই ওই সিলিং ফ্যানের সাথে কাপড় দিয়ে হ্যাঙ্গিং হয়ে গেছে আর কি, হ্যাঙ্গিং অবস্থায় আসলো। তারপরে তো আমরা লগে লগে আমরা যে পাড়ার থানা আছে, থানায় খবর দিলাম। থানায় খবর দেওয়ার পরে থানার থেকে আর লোক আইলো, এসে তারা ইনকোয়ারি করলো। তখন তো আপনারা দেখতেছেন আমরা মর্গে লই আইছি। প্রথম কে দেখছে বিষয়টা? প্রথম বিষয়টা বলতে সকালবেলা আপনার একজন ভদ্রমহিলা মর্নিং ওয়াক করতে লইছিল, ঠিক আছে? তো করার পরে তো ওরার যে ঘরটা, বাড়িটা পুরো সারা বাড়ির মতনই। তো ঘরের দরজাটা খুলে না দেখে ভদ্রমহিলা মনে করছে, তার মা তো অনেক দিন ধরে নিখোঁজ, অনেক দিন ধরে নিখোঁজ না, তাই আইছে ভদ্রমহিলাটা দেখে লইছে। তো তাইর মার নাম লইয়া এসে মমিনা, মমিনা কইয়া এসে দরজাটার সামনে খুলিয়া দেখে যে ভদ্রমহিলা এই মন্ত্রটা হ্যাঙ্গিং অবস্থা রয়েছে। তো ভদ্রমহিলা প্রথম দেখছে আর কি, দেখে এসে একটা পাড়া প্রতিবেশী সবাই কইছে, আর পাড়া প্রতিবেশী সবাই মিল্লা যার যেমনি আমার আরেকখান থেকে একজনে ফোন করলো, ফোন করে বললো, "এমন ঘটনা, এই তো একটা মহিলা তো এনে হ্যাঙ্গিং হয়ে রয়েছে।" তো তারপরে ওই আমি ফোন করলাম, ফোন করে এসে সবাই জানাইলাম ঘটনাটা। তো আমার ভাই সাংবাদিক আছে, সাংবাদিক টিপু সুলতান, তো তাইনে আপনার এটা লগে লগে বৈদ্যনগর থানাতে খবর দিছে, খবর দিছে পরে পুলিশ টুলিশ আইলো, এই আর কি। কি নাম ওনার? ওনার নাম রিনা বেগম। বয়স কত? বয়সটা আনুমানিক 25-26 হইব। বাড়ি কোন জায়গায়? বাড়ি আপনার ওয়েস্ট নোয়াবাড়ি। Koktwma mankheno amchai thangwi sogwi kha Bojongnagar thanani police. Mangkwthwi tikhlaimani yagulo postmortem ni bagwi Agartala GB sakamnogo rohorkha police. Patimungno twi chaitogwi naitukmungo ongkhorjak tabuk Bojongnagar thanani police. Bureau Report, Chini Khorang. Tripura haste manmani bisi basi pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwswngwi thwi rwmani pandano chengsoi rwkha hasteni kokthum tei hukmu bedekni montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Thwi rwmungni kwrwi kaisa alka option. Kaisa tei kaisano thwi rwmani bisingtwino langmano mwthangwi narwgwi mano. Abo hai kheno manjio kwtal halok. Cha salo Tripura haste manmani bisi bachi pungmani salno rwgwi Modern Club ni luajimung bai sak muchungwi thwi rwmani pandao kok sana thangwi o kokrok sakha hasteni kokthum tei hukmu bedekni montri Shanto Chaudhary. Chati kwthar mwswngwi thwi rwmani pandano chengsoi rwkha montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. বিভিন্ন বক্তারা বক্তব্য রেখেছেন রক্তদানের উপর, এবং প্রতিদিন আমরা যখন সুযোগ পাই, কোনো রক্তদানে উপস্থিত হওয়ার জন্য আমন্ত্রণ পাই, আমরা 10 মিনিটের জন্য হলেও নিজের ব্যস্ততম সময় থেকে উপস্থিত থাকার চেষ্টা করি, কারণ রক্তের কোনো বিকল্প এখন পর্যন্ত বিজ্ঞানীরা বের করতে পারেনি। চেষ্টা হয়েছিল যে রক্তের বিকল্প, শরীর থেকে রক্ত না নিয়ে অন্যভাবে, বিকল্পভাবে কিভাবে তার প্রয়োজনীয়তা মেটানো যায়, কিন্তু এখন পর্যন্ত সফলতা আসেনি। আপনার থেকে আমার, আমার থেকে আপনার, এভাবেই রক্তদাতা এবং গ্রহীতার মাধ্যমে দান, আদান প্রদানের মাধ্যমে আমাদের সুসম্পর্ক গড়তে হবে। রক্ত যারা দান করেন, তারা শুধু সমাজের কাজ নয়, সমাজের উপকার নয়, নিজেরও উপকার করছেন। কারণ আমরা জানি, রক্ত যখন এখানে যারা রক্ত দান করছে, যারা প্রত্যেকে দান করবে, প্রত্যেকের রক্ত কিন্তু অন্য মানুষের শরীরে যাবে না। ধরুন, আজকে এখানে 30 জন রক্ত যদি ডোনার দান করে, এই ব্লাডটা তারা ব্লাড ব্যাংকে নিয়ে যাবে, সেটাকে প্রসেস করা হবে এবং প্রসেস করার পর অনেকের রক্তে দেখা যাবে যে red blood cell বেশি রয়েছে বা রক্তে কোনো ধরনের অন্য কোনো সংক্রমণ রয়েছে, জীবাণু রয়েছে। তখন সঙ্গে সঙ্গে ব্লাড ব্যাংক থেকে ওই দাতাকে ফোন করে বলে দেওয়া হবে যে আপনি যে রক্ত দান করেছেন, আপনার রক্তের নমুনাতে আমরা এই সংক্রমণ পেয়েছি বা এই ধরনের রোগ পেয়েছি। ওই ব্যক্তি জানতোই না যে তার শরীরের রক্তে বা তার শরীরে এমন কোনো ধরনের রোগ রয়েছে। তো রক্ত দান করে আমি শুধু অন্যকে সাহায্য করছি না, আমি নিজেকেও সাহায্য করছি। কারণ যদি রক্ত দান না করতাম, আমাকে ওই ব্লাড ব্যাংক থেকে হয়তো বলতো না যে আমার শরীরে কি রয়েছে। আমি ডাক্তারের সঙ্গে পরামর্শ করতে সেখানে সাহায্য করছি। এই যে একটা প্রসেস, এই প্রসেসটা ত্রিপুরা রাজ্যে দীর্ঘদিন হয়েছে সেটা শুরু হয়েছে, কিন্তু করোনা মহামারীর জন্য মাঝখানে সেটা থমকে গেছে। আজকে আমাদের রাজ্য সরকার, আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী, আমরা প্রত্যেকে চাইছি যে প্রতিনিয়ত আমরা যারা সামাজিক কর্মকাণ্ডে নিজেদেরকে জড়িয়ে রেখেছি, বিভিন্ন সময় আমাদের কাছে গ্রাম থেকে, বিভিন্ন অঞ্চল থেকে ফোন আসে রাত্রিবেলা, দিনের বেলা, যে আমার মা, আমার বাবা, আমার আত্মীয় জিবি হাসপাতালে ভর্তি রয়েছে, আইজিএম হাসপাতালে ভর্তি রয়েছে, আমাদের একটা রক্ত দিতে হবে, রেয়ার গ্রুপ। আমরা যদি দিতে পারি, মনে হয় যে একটা ভালো কাজ করেছি, পুণ্যের কাজ করেছি, নিজেকে মনটাতে একটা প্রশস্তি জাগে। যদি না দিতে পারি, মনের মধ্যে একটা দুঃখ হয় যে সে রক্ত চেয়েছে, আমরা রক্ত দান করতে পারলাম না তার চাহিদা অনুযায়ী। এই যে রক্ত, এটা হিন্দুর শরীরে যাবে না মুসলমানের শরীরে যাবে না খ্রিস্টানের শরীরে যাবে, এটা কেউ বলতে পারে না। সুতরাং রক্তদান মানে মহৎ দান, মহৎ কাজ, মানব ধর্ম পালন, যেটা স্বামীজি বলেছিলেন যে জীবে প্রেম করে যেই জন, সেই জন সেবিছে ঈশ্বর। আমরা কেউ ভগবানকে দেখি না। হিন্দুরা আমরা ভগবানকে বিশ্বাস করি, রামকৃষ্ণকে বিশ্বাস করি, পরমহংসদেব রাম ঠাকুরকে বিশ্বাস করি, ভগবান শিবকে বিশ্বাস করি, স্বরূপানন্দকে বিশ্বাস করি, অনুকূল ঠাকুরকে বিশ্বাস করি। মুসলমানরা তাদের আল্লাহকে বিশ্বাস করে, খ্রিস্টানরা জেজাসকে বিশ্বাস করে। কিন্তু স্বামীজি যে কথা বলেছিলেন, বিবেকানন্দ, যে জীবে প্রেম করে যেই জন, সেই জন সেবিছে ঈশ্বর। ঈশ্বর আছে মানুষের মধ্যে, সেই বিশ্বাস নিয়ে আমরা সেই কাজ করছি এবং এই রক্তদানের মাধ্যমে মানুষকে যেহেতু আমরা সহযোগিতা করছি, মানব ধর্ম আমরা পালন করছি। আমি আজকের দিনে এই যে 40 জন ডোনার যারা রক্তদান করছেন, তারা মানব ধর্ম পালনে ব্রতী হয়েছে। যে কোনো মহৎ কাজ, আজকে ত্রিপুরা রাজ্যে বা আমাদের হিন্দু ধর্ম অনুযায়ী যে কোনো মহৎ কাজ আমরা দানের মাধ্যমে শুরু করি। দান, এটা বস্ত্রদান হতে পারে, এটা গরুদান হতে পারে, এটা জলদান হতে পারে, এটা খাদ্যদান হতে পারে। যে কোনো মহৎ কাজ আমরা দেখি দানের মাধ্যমে আমরা শুরু করি। আর আজকে বিভিন্ন সামাজিক সংস্থা, বিভিন্ন পরিবার, বিভিন্ন ক্লাব এবং কি সরকারি অনুষ্ঠানেও রক্তদানের মাধ্যমে শুরু করা হয়, মহৎ কাজের মাধ্যমে শুরু করা হয়। আমাদের রাজ্যে যে রক্তের চাহিদা, তার তুলনায় যোগান অনেকটাই কম রয়েছে। তাই প্রতিটি ক্ষেত্রে আমরা ক্লাবদেরকে, ক্লাব ফোরামের সদস্যদেরকেও বলেছি যে আপনারা রক্তদান করুন, ক্যালেন্ডার তৈরি করুন। আমি মডার্ন ক্লাবকেও বলবো, আজকে যারা এখানে রক্তদানের আয়োজন করেছেন, আগামী 3 মাস পরে আবার একই জায়গায় রক্তদান শিবিরের আয়োজন করুন, কারণ 3 মাসের মধ্যে একটা সুস্থ মানুষ 3 মাসের মধ্যে সে রক্তদান করতে পারে। আজকে যারা দিয়েছে, আবার 3 মাস পরে তারা রক্তদান করতে পারবে। অনেকে মনে করে থাকেন যে রক্ত দিলে হয়তো শরীরের কোনো ক্ষতি হতে পারে, সেটা ভুল ধারণা। যে কোনো সুস্থ মানুষ 18 বছরের বয়সী ঊর্ধ্বে 65 বছরের মধ্যে তারা রক্তদান করতে পারে 3 মাসের মধ্যে একবার। সুতরাং এই রক্ত যারা আপনারা দিচ্ছেন, সায়েন্টিফিক্যালি যারা রক্তদান করে হার্টের অ্যাটাকের সম্ভাবনা কম থাকে, যারা রক্তদান করে তাদের ক্যান্সার হওয়ার সম্ভাবনা কম থাকে, যারা রক্তদান করে তাদের শারীরিক যে বিভিন্ন রোগ, সেই রোগ থেকে নিরাময়ের সেখানে সুযোগ থাকে, রোগ প্রতিরোধ ক্ষমতা শক্তি বৃদ্ধি পায়, অনেক শারীরিক সেখানে লাভালাভ রয়েছে রক্তদানের মাধ্যমে। আর যদি আমরা রক্তদান না করি, সেই রক্ত শরীরে থাকবে না, এই রক্ত শরীরে থাকবে না, যে কোনো উপায়ে সেটা বেরিয়ে যাবে। কিন্তু আমরা যদি প্রতিনিয়ত 3 মাস অন্তর অন্তর রক্তদান করি, আমি মানব ধর্ম যেমন পালন করতে পারলাম, তৎসঙ্গে আমার নিজেকে আমি শরীরে সুস্থ সবল আমি রাখতে পারলাম। এটাই আজকে রক্তদানের যথার্থতা, আজকে এটাই রক্তদানের গুরুত্ব বন্ধুরা। Rajakha Ogli simi Pranamni kokthum chini khorang. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohanbhog Sub Zonal ni Chairman Omolendra Noatia akosong. 2023 Bidhan Sabha no bwskango tonwi habo ongkhorjak hasteni dal bidal bodolni thwngkwrwng adongrok. Abo hai kheno hachwk amchaini inchi kaisano phano yakarnani gosiya Tipra Mothani adongrok. Aboni bagwi 2023 Bidhan Sabha ni chongbarino bwskango tonwi bwskango ri khaui nokhlao ongkhorjak tabuk Tipra Mothani adongrok. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Ba ADC village ni bagwi ang omono kok kwcharna muchungo. Karon tamni hinma chwng tabuk Bharat borshoni jeta nagorik, chini nagorik kotani chini odhikar mana nangnai, ebong a odhikar no jeta songbidhan ni jeta kathamo ni bisingo no chwng manthwng ba mana nangnai, aboni chini dabi, ebong aboni bagwino uansukna nangnai bwskango lai thangjak je bandimani a kokrokno uansugwi bwskango je tamni nijini kubui kubui odhikar tai thangwi tongnani jeta odhikar no manani bagwi jeta uansugwi chini Maharaja ni jeta thansa wngdi hwnwi hwnmani ba chini bagwi je Maharaj uansukmani abono uansuknani bagwi ang kobokjao ebong Maharaj ni jeta khorang no ebong thansa no kisa uansugwi babiwi bwskango yapri sanani bagwi ang kobogo. Public ni bisingo khoroksa no sadi. Sab sani, sab sani. আচ্ছা, আপনি আজকে জয়েনিং সম্পর্কে কি বলতে চান, একটু কি বলেন? মহারাজের যে তিপ্রা মথা, ওই মহারাজের আদর্শকে অনুপ্রাণিত হয়ে সমস্ত ত্রিপুরা রাজ্যের যারা আমরা স্পেশালি মাইনরিটি মুসলিমরা আছি, ভাই বোনরা, সমস্ত রাজ্যে আমরা জয়েনিং প্রোগ্রাম হচ্ছে। আজকে আমাদের মাইনরিটি মুসলিমরা জয়েনিং হয়েছে। তো আগামী দিনে সমস্ত রাজ্যে এটা চালু থাকবে এবং আমাদের যে মাইনরিটি মুসলিমরা আছে, আপনারা জানেন যে স্বাধীনতার 70 বছর পরও আমরা উপেক্ষিত। স্বাধীনতা এসেছে ভারতে, বাট মুসলিমরা প্রকৃত অর্থে অর্থনৈতিক দিক দিয়ে বলুন, সামাজিক দিক দিয়ে বলুন, সব দিকে আমরা পিছিয়ে। শিক্ষাক্ষেত্রে আমরা পিছিয়ে, স্বাস্থ্য পরিষেবা আমরা পিছিয়ে। তো ওইটা উত্তরণের জন্য মহারাজের আদর্শকে আমরা অনুপ্রাণিত হয়ে যেই সকল মাইনরিটি ভাইরা, মুসলিম মাইনরিটি ভাইরা আজকে জয়েন করেছে, তাদের আমরা স্বাগত জানাই দলে এবং ভবিষ্যতে এটা চলবে। অনেকে এখন ভুল বোঝে বা অভিযোগ করে যে গ্রেটার তিপ্রাল্যান্ড হলো বা তিপ্রা মথা হলো শুধু তিপ্রাসাদের জন্য, এখানে মাইনরিটি কি লাভ? অনেকে এরকম কমপ্লেন করে, অভিযোগ করে। এর সম্পর্কে আপনি মাইনরিটি যারা আছেন তাদের সম্পর্কে আপনি কি কথা রাখতে চান? দেখুন, কতজনে কত কথা বলবে। একটা বাগানে অনেক ধরনের ফুল হয়। তো যা আমরা সংবিধানের বাইরে মহারাজ কোনো কথা বলেনি। সংবিধানে উল্লেখ আছে যে আলাদা রাজ্য করা যায়, সংবিধানের বাইরে কোনো কথা নেই। এখানে আজকে যারা ভুল বোঝাচ্ছে, এরা হয়তো অশিক্ষিত, গজমূর্খ, অন্ধভক্ত। আমরা মুসলিমরা এখন এমএ পাস আছে, বিএ পাস আছে, বেকার বসে রয়েছে। আমরা জানি কোনটা কি করতে হয়। সেটা 70 বছর আগে মুসলমান না, এখন আমরা শিক্ষিত। আমরা জানি যে এটা পসিবল, সংবিধান অনুসারেই এটা সম্ভব। আমি আগে দেখেন বহু বছর থেকে সিপিএম করে আসছিলাম। এখন তো সিপিএম ছাড়ছি, দেখেন আমরা মুসলিম যে অধিকার, আমরা অধিকারে কিছুই পাইতেছি না। আর আমরা মুসলিম সংখ্যাগরিষ্ঠ নি কয় কম যে, এ কম দেখে আমরা কোনো একটা ইয়ার পাইতেছি না। যার ধরুন আমরা আপনারা তিপ্রা মথা আইছে বলে হুইনা, আমরা মুসলিম সবাই আমরা আপনারার লগে সহযোগিতা করার জন্য এবং আমাদের অধিকার পাওয়ার জন্য আপনারার লগে আমরা সহযোগিতা করব, করছি এবং করব আগামী। মহারাজকে কতটুকু আশাবাদী? রাজতন্ত্র থেকে তো এই মাইনরিটির সঙ্গে মহারাজের ভালো সম্পর্ক আছে। মুরব্বীরার মুখে হুইনা গেছি, মহারাজার আমল থেকে আমরা মুসলিম চলে আইছি আপনারার লগে। তাহলে এখনো আমরাও চলে আইছি, আমরা বয়স হয়েছে প্রায় 66-67 বছর বয়স হয়েছে, এ পর্যন্ত আপনারার লগে চলে আইছি, আমরা কোনোদিন কোনো ইয়ে হয়েছে না, অসুবিধা হয়েছে না। তা আশা রাখি মহারাজের এই ইয়েও আমরা ভবিষ্যতেও আমরা সুখে থাকতে পারবো। এই জন্যে আমরা এই আশা ভরসা নিয়ে আপনার সাথে সহযোগিতা করব। আগামী বিধানসভায় তিপ্রা মথা সরকার গঠন করতে আপনি কি রেডি হয়েছেন? হ্যাঁ, জি, আমি রেডি হয়েছি, আমরা সবাই রেডি হয়েছি। ঠিক আছে। Bodol swlaimani pandao manjakha Mohammad Sentu Mia, Mohanbhog Sub Division ni Chairman Omalendra Noatia tei Roti Tripura akosong. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo haikheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Sal kwthang kwthangno cha salo border ni ayang naro khogwi twlangjakha, kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajiv Debni mungwi Madhupur thanao FIR khlaikha nokphang Anwar Hussain. Paithago kwmamani salcharni yagulo bisi 17 omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala Birkhung Kholao borokno romkha RK Pur bwrwi thanani police. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bodhjongnagar thanani Pochim Noabadi amchaio. Tripura haste manmani bisi bachi pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwchangwi thwi rwmani pandano chengsoi rwkha hasteni kokthum tei hukumu bedekni montri Shanto Chaudhary. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohonbug Sub Zonal ni Chairman Amalendra Noatia kosong. Tabuk koktwma sukrubwi. Cha salo hasteo khlaijakha Mahalok Adalot. Hasteni joto hangkor tei bwkhaste dorbar nogo khlaijakha o Mahalok Adalot. Bebagwi kaidok chidok bench o bebagwi 19,405 case pairwnani bagwi tisajakha. A salo Rajakhor Ogulini dorbar nogo bebagwi kaichitham bench o 727 case tisajakha hwnwi sakha Kerong Dagiphan Oyon Chaudhary. Swkango jora khajak tongmani hai khe, cha salo hasteni joto dorbar nogo khlaijakha Mahalok Adalot. Hasteni joto hangkor tei bwkhaste dorbar nogo khlaijakha o Mahalok Adalot. Bebagwi kaidok chidok bench ni bebagwi 19,405 case pairwnani bagwi tisajakha. Phungni damchisa jorani simi chengjakha o Mahalok Adalot. O Mahalok Adalot ni bisingtwi saklaijak tongmani fine ni 50% rangmari baino case pairwnani rwjakha sep kaham. A salo Rajakhor Ogulini dorbar nogo bebagwi kaichitham bench o 727 case tisajakha hwnwi sakha Kerong Dagiphan Oyon Chaudhary. থেকে, হ্যাঁ, এবং ওয়েস্ট ডিস্ট্রিক্টে, আপনার ডিস্ট্রিক্ট থেকে মোটামুটি আমরা এখানে আগরতলাতে, মানে ত্রিপুরাতে আগরতলাতে 13টি বেঞ্চ কনস্টিটিউট করেছি ডিস্ট্রিক্টে, এবং মোট কেস আমরা নিচ্ছি 5727টা কেস নিচ্ছি, হ্যাঁ, এবং অনেক ধরনের কেস, যেমনি এমভি, টিপি, তারপর ত্রিপুরা গ্যাম্বলিং অ্যাক্ট, তারপর এমএসিটি, তারপর বিভিন্ন কম্পাউন্ডেবল অফেন্সেস, Money suit, as well as আপনার পার্টিশন, হ্যাঁ, যেগুলো যেগুলো আমরা আমাদের কেস লোডটা যতটা কমানো যায়, সেই জন্যই আমরা এই মহা লোক আদালত করছি এবং আমরা কোভিড প্রোটোকল মেনে এবং প্রপার কোভিড সব কিছু মেনে আমরা করছি। কিরকম প্রত্যাশা করছেন, মানে? আমরা আশা করছি যে আমাদের খুব ভালো ডিসপোজাল হবে, হ্যাঁ, এবং আমরা আশা করছি যে যতটা পাবলিককে রিলিফ দেওয়া যায় এই ইনিশিয়েটিভ নিয়ে, এবং at the same time আমরা আশা করছি যে যেন মানে সব কিছু ঠিকঠাক, মানে ভালোভাবে পরিচালিত হয়। Rajakha ogulin simi Pranabni kokthum chini khorang. Jompuijala bwkhaste amchaio kwtal khe snamwi tisajaknai SDJM court. Aboni bagwi cha salo Jompuijala bwkhasteni Sangkuma amchaio jaga thai nainani bagwi beraimungo thangkha High Court ni Justice T Amarnath Goud. Beraimani jorao bini logi tongkha Sipaijala hangkhorni District Magistrate Biseswari B, Law Secretary Biswajit Pali tei Jompuijala bwkhasteni SDM Sanjit Debbarma. Jompuijala bwkhaste amchaini lukurokni sanmung tongmani hai khe Jompuijala bwkhaste amchaio kwtal khe snamwi tisajaknai SDJM court. Aboni bagwi naharjagwi tongo jotto beremni samung bwtang. Cha salo Jompuijala bwkhasteni Sangkuma amchaio jaga thai nainani bagwi beraimungo thangkha Tripura High Court ni Justice T Amarnath Goud. Beraimani jorao bini logi tongkha Sipaijala hangkhorni District Magistrate Biseswari B, Law Secretary Biswajit Pali tei Jompuijala bwkhasteni SDM Sanjeev Debbarma. Acre kaiba thaio snamwi tisajaknai o SDJM dorbar nok. Dorbar nok snamwi tisanani bagwi belai jaga thai kaham hwnwi sakha Tripura High Court ni Justice T Amarnath Goud. Jompuijala bwkhaste amchaio SDJM court snamwi tisajak khe kerongni jotto dal bidal chubachu manwi manai amchaini jotto lukurok. Abo tei sanani kok kwrwi. Bureau Report, Chini Khorang. Tini ni koktwma aswk jora twino teibo haste hayung tei ha kotorni koktwma saimanani bagwi choyaui nai tongdi Chini Khorang. কি করছো? এই ভাবছি আমাদের internet service provider change করব। মাসে মাসে এত টাকা খরচ যাচ্ছে, নেটের স্পিড অত্যন্ত কম। সমস্যা হলেই বারবার টোল ফ্রিতে ফোন করো, আর সানডেজে তো আরোই ঝামেলা। তাহলে কি করবে? দেখছি। দেখো দেখো, বালাজি ডিজিকম আমাদের আগরতলা শহরে প্রথমবার নিয়েছে free broadband concept. কি করে সম্ভব? সেটাই তো। এছাড়াও dedicated support app to track and attend every complaint within 2 hours. Service on Sundays. Wow, চলো একটা কল করে জেনে নিই। এক্ষুনি করো। বালাজি ডিজিকম আগরতলা শহরের প্রথম broadband service provider, যারা নিয়ে এসছে free broadband concept, মানে সারা মাস super high speed unlimited internet, তাও আবার ফ্রিতে। আপনি কিসের জন্য ওয়েট করছেন? আজই আনুন বালাজি ডিজিকমের ব্রডব্যান্ড কানেকশন আর পান সাশ্রয়ের চাবি। It's unlimited and free. কি করে সম্ভব জানতে আজই কল করুন 8794444405 এই নাম্বারে। 18 plus first dose এবং সেকেন্ড ডোজ মিলিয়ে 48 লাখ 21 হাজার 906 টিকাকরণ হয়েছে, ডোজ হয়েছে। আমি আশা করি এই টিকাকরণের কারণে অনেকাংশে আমরা সুরক্ষিত আছি। আগরতলা কর্পোরেশনে পজিটিভিটি রেট সবচেয়ে বেশি, সেটা 17.22%, মানে 17%-এর উপরে। সারা ত্রিপুরার অ্যাভারেজ 7.09%, আগরতলার যে কর্পোরেশন আছে এরিয়া 17.22%। ওয়েস্ট ডিস্ট্রিক্টে পজিটিভিটি রেট 10.29%, খোয়াইয়ে 5.02%, সিপাহীজলাতে 5.24%, গোমতীতে 5.21%, সাউথে 7.12%, নর্থে 1.49%, ঊনকোটিতে 5.25% এবং ধলাইতে 4.25%। তাই আমি সমস্ত ত্রিপুরাবাসীকে সঙ্গে নিয়ে সতর্কতার সঙ্গে আর দায়িত্ব নিয়ে এই করোনাকে মোকাবেলা করার জন্য আহ্বান জানাচ্ছি। তাছাড়া হসপিটালগুলোতে আজ পর্যন্ত টোটাল ত্রিপুরাতে 3619টি বেডের ব্যবস্থা রয়েছে। আর তার সঙ্গে এডিশনাল যে বেডস আরও আমরা জুড়তে চলছি, ও সেটা মিলিয়ে টোটাল হয়ে যাবে প্রায় 20,000-এর কাছাকাছি বেডের ব্যবস্থা আমরা করছি। কিন্তু আমি সবাইকে আহ্বান করব যে হোম আইসোলেশনে বেশি থাকা, কিন্তু হেলথ কর্মীদের সঙ্গে, ডাক্তারদের সঙ্গে, নার্সদের সঙ্গে, অ্যাডমিনিস্ট্রেশনের সঙ্গে সম্পর্ক রাখা। যদি কোনো উপসর্গ বেশি হয়, তৎক্ষণাৎ হসপিটালে অ্যাডমিট হওয়া, আর মাইল্ড হলে হোম আইসোলেশনে থাকা, রেস্ট করা। Khulumkha, ang Saina Rupni. Norok jotono no lamsogo chini tabuksak jorani kokborok koktwmao. Puilano phaidi nailai phirano tini koktwma bokhorok. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo haikheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Sal kwthang kwthangno cha salo border ni ayang naro khogwi twlangjakha kheto o digra rwjak musuk. Yang uyang koktwma naharmani yagulo paithago amchaini lukurokni yago manjakha khoroknwi musuk sikok. Aboni yagulo musuk sikok Ujjwal Hussain tei Rajib Debni mungwi Madhupur thana FIR khlaikha nokphang Anwar Hussain. Paithago kwmamani salcharni yagulo bisi 17 ni omorni siklino naitugwi tikhlaikha RK Pur thanani police. Abo hai kheno siklino khogwi tlangnai siklano romkha police. Bini mung Jamshed Alam. Cha salo huijak koktwmani bisingtwi Agartala birkhung kholao borokno romkha RK Pur bwrwi thanani police. Kwmamani salnwini yagulo cha salphungo sak sakni nogono khachijak khe mankha bisi 24 omorni khoroksa hamjwkni mang kwthwi. Bini mung Rina Begum. Bwsla drugs chawi manjakmani yagulo rehab center o rohorjakmani patimungno twiwi kisaswk sal romwi kha khamjak tongmani o hamjwk. Patimung Bodhjongnagar thanani Pochim Noabadi amchaio. Tripura haste manmani bisi 80 pungmani salno rwgwi cha salo Modern Club ni luajimung bai khlaijakha sak muchungwi kaisa thwi rwmani panda. Chati kwthar mwswngwi thwi rwmani pandano chengsuai rwkha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Manjakha AMC ni Mayor Deepak Majumdar tei Tea Development Corporation ni Chairman Santosh Saha kosong. Cha salo CPIM tei BJP bodol yakarwi Thuruk bosongni 30 family ni 164 voters wngkha Tipra Mothani bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Chorilam District President Biching Debbarma tei Tipra Mothani haste ojama Omiyo Noatia. Bodol swlaimani pandao manjakha Mohammad Sentu Mia tei Mohanbhog Sub Zonal ni Chairman Amalendra Noatia kosong. Tabuk koktwma sukrubwi. Phasal horo Dumbur amchaio a painani thangwi guli kokjagwi thwikha khoroksa borok, mung Siten Das. Abo hai kheno thwimrajak Jiten Das tei Liton Das mungwi tei khoroknwi a baniya khlainairok. Patimung phasal horo Notun Bazar thanani Tirthomuk amchaio. Haino hai samung sitra tangnairokni yago guli kokjagwi thwikha Siten Das mungwi khoroksa a baniya khlainai. Abo hai kheno samung sitra tangnairokni yago guli kokjagwi thwimrajak tei khoroknwi a baniya khlainairok. Borokni mung Jiten Das tei Liton Das. Patimungni yagulo Tepania sakam nogo kwlaijak tabuk Liton Das. Abo hai kheno samung sitra tangnairokni yago guli kokjakmani bai thwimrajak khe GB sakam nogo kwlaijak tabuk Jiten Das. Koktwmao saimanjakha phasalo Dumbur amchaio a painani thangmani Jiten Das, Liton Das tei Siten Das mungwi khoroktham a baniya khlainairok. Phiyaba Tirthomuk amchaio sogwi kheno borokno lama kasukha khoroksni khorokcharni kisaswk samung sitra khlainairok. Aboni yagulo borokno botok khlainani chengkha samung sitra khlainairok. Paithagwi Jiten Das tei Siten Dasno naisigwi guli kokha samung sitra khlainairok. Abo hai patimung thaiono Siten Dasni chokha langma. Patimungni yagulo loge logeno Jiten Das tei Liton Dasno Tepania sakham nogo rohorjakha. Aboni yagulo Jiten Dasni belai sak hamyani bagwi rohorjakha bono Agartala GB sakham nogo. ঘটনা তো আমরা কই, তো আমরা তো বাইত থাকি। আমরারে ফোন করছে, তো রাস্তাত গেছি, যায় দেখি এই অবস্থা, এরপরে গাড়ি থেকে আই গেছি তারার লগে। মানে হইছে কিভাবে ঘটনাটা? হইছে কিভাবে, এটা তো রাস্তা, আমরা তো আর দেখছিও না, শুনছি, যা কইতাছে তাও শুনছি, কিন্তু দেখছি তো আর না। কি শুনছেন আপনি? এতদিন তারা বাইরে থেকে বাড়িতে ফালাই দিছে, তারপরে ফালাই পেটো গুলি করে দিছে, আরেকজনরে তো দু তিনটা মনে হয় তিন চারটা গুলি দিয়া মাইরা লইছে জাগাত, আর মাথা তো মনে হয় বাইরে হইছে।